เนาะ กายไม่บิณฑบาตทุกเช้าดอก อาจารย์นพพร ทิตยโน ได้รับตำแหน่งแสดงหน้าที่ของลูกสะใภ้ เป็นคนละตระกูล เป็นลูกสะใภ้ คือว่านางกนิกา กนิกาแปลว่านามดอกไม้ แต่หากดมบ่ได้ ความมันไร้กลิ่นหอม เป็นดอกไม้ที่มีความงาม แต่ว่าหากบ่มีกลิ่นหอม ว่าต่อไปก็เป็นดอกไม้ที่อันตรายที่สุด ว่าต่อไป ส่ำกันกับแตนนะ ย่างกายใกล้บ่ได้เด้ คันเขาบ่ฆ่า ก็แม่นเจ้าของฆ่าเขา ฤทธิ์ของเธอบ่แม่นธรรมดาสำหรับกนิกาคนนี้ ว่าต่อไป มานี่บ้านอยู่เมืองนอกของเพิ่น ของเพิ่นก็อยู่บ้านเฮาแหละอีแม่ ก็อยู่บ้านของเฮานี่ล่ะเนาะ วัดป่าดู่วราราม ตำบลบัวแดง อำเภอกุดม จังหวัดร้อยเอ็ด บัดนี้ก็เป็นลูกในบ้าน วัดในสวนของพวกเฮา องค์ที่สองนั่งอยู่ตรงกลาง ปกติแล้วเพิ่นเป็นหน้าที่ของลูกสะใภ้ ก็เลยผลิวัตรผลัดเปลี่ยน เพราะว่าอาจารย์นพพร เพิ่นเป็นหน้าที่ลูกใภ้แล้ว ก็เลยมาให้เพิ่นรับหน้าที่แม่ เป็นผู้น้อยก็จริงอยู่ แต่ว่าให้มื้อนี้ให้รับหน้าที่แม่ หน้าที่แม่ หน้าที่ของผู้เฒ่า เป็นแม่ใหญ่ตุลุนีตาบอด ผัวตายแล้ว มีลูกชายผู้เดียว มาตาบอดบัดเฒ่า คืออาจารย์แก่นเพชร โสภณเมธี อาจารย์แก่นเพชร หรือหลวงพี่แซมมี่ บัดนี้ให้เพิ่นรับตำแหน่งหน้าที่ของแม่ใหญ่ตุลุนีตาบอด เพิ่นอยู่วัดดาวเรือง บ้านดอนหัน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น เด้อแม่เด้อ ชุมแพขอนแก่น บัดนี้เจ้าหัวหลานจันทร์ประจวบ นอนนาบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม มื้อนี้รับตำแหน่งแสดงหน้าที่ของลูกชาย ชื่อว่านายมานพ นายมานพ สุเทียเป็นผู้เฒ่า วังเว้นก็เป็นผู้เฒ่า เป็นแม่ใหญ่ตาบอด บัดนี้เป็นมานพ บ่ได้ว่ามานพโดนแล้วนี่แม่ใหญ่ฮะ ว่าไปว่ามามันออกเป็นอีแก้วหน้าม้า ก็แสดงว่าหมู่เจ้าได้ฟังหลายเรื่องเด้อ ห้ามตีข่อย อะระ ตัสมา สาธโว ต่อจากนี้ไปอาตมาภาพจะได้ดำเนินหน้าที่ของตัวเองสืบต่อไปโดยสัจจะเคารพคารวะไปในธรรมเป็นอันดีเทอญ ใส่บวกของส่งไป คันบ่คันเอาไปส่งกะตีจักว่า เสียงฆ้องเสียงกลองดัง โมทนาสาธุ ดัง เสียงฆ้องสาธุได้ไหมล่ะ บ้านเฮาก็ได้เนาะ สาธุติล่ะ ท่านพ่อข้าก็ต้องฟัง ฟัง ฟัง หรือสายยามใดบ่ฮู้จักอยู่ดอก ไม่บอก อันบ่ดูเพิ่นสิบ่ได้ เสียงฆ้องก็บ่สาธุดอก เพิ่นสายยามผัวเฮาเราก็บ่กันได้อยู่ สุข สาธุ บ่ได้หาขายนี่นะ เอาไปเนี่ย เอาไปดู เอามื้อนี้ฟังที่เป็นแค่ตัวเอกตัวโต ตัวดีตัวแค่ก็ว่า เสียงดีหลาย อาจารย์สุภาษิต ถ้าเราจะใช้เสียงเด้อ เราจะฟังเสียง นั่งฟังอยู่ซื่อหั่น เดี๋ยวน้ำไปหมดตัว โอ้ เหยียดขากะมีไว้บัด เอาเหยียดโลดแม่ แต่ว่าอย่าหยันผู้อื่นกับอย่าไปก่ายเถลอไว้ รักษาหน้าที่ให้มันดีเท่านั้นนะ มันปล่อยเท่านั้น บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของนายมานพสืบต่อไป มีเนื้อในใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว สมัยองค์สัมมาสัมพุทธเจ้ายังไม่ได้อุบัติเกิดขึ้นในโลกในเมืองพาราณสี ยังมีชายคนหนึ่งมีชื่อว่ามานพ ทำหน้าที่เลี้ยงมารดา ส่วนบิดาได้ตายไปจากกาลสมัยแล้ว ส่วนมารดาของตนนั้นได้ตาบอดทั้งสองข้าง ไม่มีทางจะรักษาหายได้ การเลี้ยงมารดานั้นถึงจะเหนื่อยยากสักเพียงไร เขาก็ไม่เคยบ่น ทำหน้าที่ของบุตรให้สมบูรณ์ตลอดมา เพื่อทดแทนคุณมารดาที่ท่านเลี้ยงมาจนเติบกาย ทั้งเขาและมารดาก็สุขาไม่อาทร ก็มีกาละครั้งนั้น อาตมาภาพจะดำเนินหน้าที่ของตน ใจความว่า สามาตา อันว่านางตุรณีผู้เป็นมารดาของนายมานพ เมื่อประสบชะตากรรม ก็สู้ทนรอวันตาย มีลูกชายเป็นที่พึ่ง เอกทิวสัง คันอยู่มา ณ วันหนึ่ง ก่อนเข้านอนจึงสั่งสอนลูกชายของตน พร้อมนิพนธ์ออกไปว่า มานพเอ้ย ลูกหล่า แม่กะเฒ่าแก่แล้ว เนื้อเหี่ยวหนังย่าน สิตายวันตายคืนก็ยังบ่หวนเห็นฮู้ หล่าเอ้ย ออกมาหาแม่จักคราวเบิ่งก่อนน่า มานพ แม่เอ้ย มีอันใดน้อ เห็นเอิ้นมานพมาวนๆ จังซี่ มีเรื่องหยังสิถาม มีเรื่องหยังสิเว้าเนาะแม่ มานพเอ้ย แม่เอิ้นเจ้าออกมามื้อนี้ก็บ่เรื่องอื่นเรื่องไกลดอกหล่า มีอันใด อันคือว่าจังซี่เด้ลูกคำ จังใดแม่ แม่กะตาแฮงบอด ย้านลูกเต้าเหล่ากอนี่ถิ่มแม่กะแฮงมีลูกผู้เดียวหนึ่ง กะย้านปะย้านถิ่มแม่ซั้นดอกลูกหล่า โอ้ย แม่เอ้ย แม่น่ะเลี้ยงลูกเต้าเบิดแสนโตปลา เจ้าน่ะเลี้ยงลูกมาเหมือนแสงกาไก่ ยามมาเจ้าใหญ่แล้วสิเทนหนี้ค่าน้ำนม ลูกใหญ่มาแล้วก็สิบ่ถิ่มบ่ลืมดอกแม่ แม่นได้มีมาซ้อน แม่ก็บ่หนักอึ้งฝ่ายเดียวดอกแม่ โอ้ บ่ถิ่มบ่ปาแม่ดอกบัดนี้ บ่ สิถิ่มสิปาจังใดแม่เอ้ย โอ้ย ดี เฮาก็มีนำกันสองคนเท่านั้นแม่ มานพเอ้ย เอาจังซี่ลูกหล่า แม่สิเว้าความในอกในใจให้เจ้าฟังเด้อหล่าเด้อ ฟังแม่เด้อหล่าเด้อ เอา เว้าดูแม่ ข้อยสิลงไปปรับตู้ บัดนี้ นี่ละหนอโยมน้อง ตามตายตามข่าวนายเรื่องคดียงสาร นำนิทานแต่ปางหลังอดีตกาลมา วางเป็นโค้งโนมนซอยพญาต่อยเต็มแล้วเต็ง แม่ใหญ่เอ้ย บ่แม่นการแสดงหรือแต่งเองเขียนขึ้นกางเป็นเรื่องแต่เก่านั้น บ่แม่นเรื่องดอกพื้นบ้าน หากเป็นเรื่องธรรมบท เป็นคำสอนตถาคตผู้ภาคพรรณนาไว้ ฉันสิมาแสดงให้นิทานไขไพสัญญาบุพกา โมคาภาษาบุกไฟ สายบรรยายขอให้ท่านเห็น เนี่ยสิขอน้อมกล่าวเน้นปฐมภาคสำเนียงจาม เป็นมารดานายมนุษย์ บอกลูกชายได้หมายถึง ยามเมื่อถึงคราวเช้า เหมือนไฟเผา อย่างแล้วจี ซื่อว่าตาเคยมี กลับมาบอดมอดจ้อยหัวใจน้อย อ่อนฤทัย มาโนบเอ้ย ขาของแม่กำแม่นจำนะ ขาของแม่กำแม่นเจ้าอีกล่างแม่เบิดพิงกายนะ เพิ่งลูกชายเพียงคนเดียวอย่าเที่ยวเกเรลืมนะ แม่มีมือกะจริงนะ แม่มีขากะจริงอยู่ แต่แนวพาเบิ่งลูกคือสองตานั้นบอดสิ้นแม่นมีได้ ซ้ำบ่มีนะ ยามสิลุกออกจากที่อาศัยเพิ่งเอามือค้ำนะ ตำสะวอนของตีของยามกระทนตำแก้มนะ แนวว่าตาบ่ดีนี่ อย่าสู้สิหายให้แม่ อันกายนับมือแก่ เก็ บ่แข็งแฮงบ่ เต้ามันกินข้าวได้ค่อยคำนะ ถ้วยได้ปูน ถ้วยได้แจ่ว ให้เจ้าจับมือแม่จำ อย่าทำเคียดน้องใจสวมนะ บุญเจ้าเพียรมารดาสิซอยสวมบ่มองไหม เหลือใจเด้ เหลือใจเด้แม่ใหญ่เอ้ย ตาข่อยก็แห้งมาบอดกับลูกชายผู้เดียวก็หวังพึ่งเขาแล้วแม่ใหญ่ เหลือใจเด้แล้วก็หาย สงสารตัวบ่คือหมู่ เย้ย ตาดูบ่ได้จ้องมองแล้วก็ทอมองนะ มีเพียงแต่ให้ห้ำห้องนะ พอได้เปล่งความทุกข์ พอระบายดอกข้าวอก แต่ละข้าวบัดยามกวนนะ จังบ่าเคียงเอ้ยน้องเอ้ย เจ้าผู้เคียงดอกใบแห้ง ฝนตกมาแห้งแห้ง ยังมีมือว่าออกนอน ห่วย อย่าถอดปลั๊กข่อยแม่ล่ะ อะไร จังว่าเคียงเอ้ยน้องเอ้ย เจ้าผู้เคียงดอกใบแห้ง ฝนตกมาแห้งแห้ง ยังมีมือว่าออกนอหากินตา ข่อยเอ้ยน้อน้ำตาหามอยู่สู่มือบ่มีเปลี่ยนนะ ให้ห่วงเห็นแล้วละน้อนะ ว่าเน้นนะ มานพเอ้ย ลูกหลา ตาของแม่ก็แม่นเจ้า ขาของแม่ก็แม่นเจ้า อีกร่างแม่ก็คิงกาย เพิ่งลูกชายเพียงคนเดียว อย่าเที่ยวเกเรดื้อเด้อคำ เบิ่งแม่เด้อลูกหลาเด้อ อย่าถิ่มอย่าปาอย่าปล่อยแม่เด้อลูก แม่เอ้ย แม่บ่ต้องไปหวนไปคิดดอกเรื่องว่าลูกชายสิวางถิ่ม แม่นจั่งใดจั่งใดก็บ่กล้าถิ่มกล้าปาแม่ดอก ลูกใหญ่มานี่ก็ย้อนแม่ ก็สิมาลืมแม่ซ้ำแม่ผู้เดียวนี่ โอ้ย คนเอิ้นว่าหมาพุทธเว้ย ลูกบ้านหลานเพิ่นถึงสิบ่ดี เก็บใดก็ตามสร้าง ลูกก็บ่เอาเยี่ยงอย่างคือยังเขาดอกแม่ โอ้ย สมาดีอกดีใจแท้ เอามีความในอกในใจเว้าสู่แม่ฟังบ่ล่ะ ฟังเด้อแม่เด้อ ลูกสิให้คำมั่นสัญญาสบทสาบานความในใจสู่ฟัง เออ แม่สินั่งฟังอยู่นี่ล่ะลูกหลาเอ้ย บัดนี้ มา นพน้อย ก้อยภาคคำแถลง แปลงสนทนโมคัน ไข่แม่คิงไข่เสีย เอาศักดิ์ศรีเป็นที่ตั้ง เอาความจริงเป็นเนื้อตน เอาความแน่ เอาความนอน สัจจังเดกินปูบนิ่มปูพื้นให้แม่ลงนะ แม่เอ้ย แม่นว่าแสนลมปากเด้อ สัตว์เป็นตาบัดติดตอนแม่นคนไปกะเสียสิ้น ผาดสะมีคนลวก เพื่อรักษาความเข้ม เหตุรักษาเก็บไว้สัญญาให้แม่กับคุณนะ แม่เอ้ย เจ้าอย่าได้กัดมาวุ่น ลูกสิวุ่นกะใจหมาย ลูกบ่ทันในตาย แม่อย่าไปหวงเหตุว่าสิวางหมางเว้น ลงหาอะไรเกิน ลูกนี่สิตาย แม่นวิญญาณลูกดินได้ยังสิสู้ดอกคำเพียร ตราบใดลูกยังบ่เมียนบ่ยอมปล่อย กะใจมาก็วางตัวกินพร้อมกลางให้แม่ของหลวงเฒ่า ย่ำกินปลากินข้าว ด้วยได้ออกด้วยได้ปูน บ่ใคร่อยากมีตน นิ้วใดๆ ลูกสิป้อน บ่เครื่องหอนละหอม นะ เฮ็ดเบิ่งลูกแม่เอ้ย แม่เลี้ยงลูกตั้งแต่กี้ แสนลำบากจากแข้งใน หมดยงบ่ให้ตอม คอยถนอมเพียรตุ่ม ขอกุลมกุดสร้างลึกดวงหัว แล้วลุงอ่านนะ ลูกก็ตั้งปา ครับ ย่างเอิงบ่หลีกเดียวจะหลีกหนีนะ โอ้ย บ่ให้ไผก้าวขี่ว่าเลี้ยงแม่บ่เป็นธรรม สิขอกรรมบ่ฟัง นอกจากตายสิผ่านลาง ของมันได้มีรวมคืน อีกลำต่อบ่ขอยัง ลูกสิขอเดินตามท้อง มาตกคุ้มสิ้นเบิ่งไปถึงมองดอกบอนไม้ ลูกบ่ว่างสิโหดร้าย ยำกันคงเขียน เม้นสิมีเก่ง ที่เสือคำมันด่าเจ้านะ แม่อย่ามีใจมองสา เบาหัวใจได้ทุกสิ่ง เป็นหลักให้แม่เอง ขอเป็นฮ่มให้แม่กั้งกันบังเบื้องกันแดดฝนลา แม่นสิทุกข์กันยิ่งล้น กันลำบากจนตาร้อน บ่ได้นอนเป็นปีๆ ย้อนความเพียรมันได้เจ็บ ยากปานไหนก็ตามแล้ว ขอสาบานที่สุดโต มินรอยปานกันเสือกคอมานัด พวกไปยังสิดินดอกให้พายพัง เ เกิดเป็นชาย ลูกก็ตั้งอยู่ในค่ายกตัญญูเอกตเวที ตอบสนองปองตั้ง บ่ขอพัง บ่ขอมัง บ่ขอวางถิ่มปล่อย บ่ยอมเฮ็ดให้บ้านห้อย อันคุณฮู้ส่วนนี้ สิขอย่องดอกเทิดนะ มาตาปิตุอุปทานัง คือภาษิตแต่เก่า นักปราชญ์เพิ่นก็เตือนจิต ฝากมวลบุตรเป็นข้อคิด พ่อแม่เฮาก็คงฝาก ให้กินข้าวพ่อแม่เลี้ยง หรือว่าไผทำลายความแก้วกันสองพัน เปรียบเสมือนล้างผลาญ ทำลายพงเก็บป่าบ่มีมือคงจัดเกิน เว้าไปเยินกะแฮงเยิน ก็คุณมีอยากเหงาหอย ห้อยถ้าดูต้องเป็นจริง คือเบา เมียคนเดียว ลูกถ้าลูกทำบุกพร่อง บ่ต้องตาม จังเอาว่า ให้ลูกเป็นลูกหมา ให้คนเอิ้นลูกหมา ก็คืนเมียในกาว ลูกยอมให้ทุกสิ่งอัน อีเมีย เด้อ คุณแม่เอ๋ย แม่ก็อย่าวุ่น ขอให้อุ่นกระใจหมาย ลูกบ่ทันตาย แม่อย่าไปหวนจิตว่าลูกว่างหมางถิ่ม ลงลายเซ็นสัญญาไว้ในดวงใจบ่ลืมลาย ถึงว่าลูกนี้สิตาย ถ้าวิญญาณลูกบินได้ ยังสิสู้ซอยเพียร แม่เอ๋ย แม่นจั่งใดก็ตามซ่าง แม่นได้ลูกได้เมียมาแล้ว ก็สิบอกเขาเข้าทั้งเมีย สิเอาตามเจ้าว่า เจ้าเป็นคนตาบอดพิการจั่งซี้ ยิ่งผมจะต้องดูแลอย่างให้ดีเด้อแม่เด้อ ยามลูกบ่อยู่ ยามไปยามมาก็ระมัดระวัง เอิ้นใส่ลูกใส่เต้า คันลูกเต้าบ่ย่างนำจั่งซั้น ก็ยามย่างก็ค่อยไปค่อยมา เบิ่นเบิ่นเอาเด้อแม่เด้อ โอ้ย มันแม่นหยังล่ะ เบิ่นเบิ่นน่ะ มานพเอ้ย เอาเบิ่นเบิ่นนี่ก็คือยกขาสูงๆ หน่อยแม่ โอ้ อันเบิ่นเบิ่นนี่ยกขาสูงๆ ว่าถอนเท้า เออ ยกขาสูงๆ คันยกขาต่ำมันสิต่ำถลำหัวล้มแขวออก มันสิยากเด้แม่ โอ้ อันคนตาบอดนี่ก็ให้เบิ่นเบิ่นล่ะว่าติ แม่น ยกขาสูงๆ ล่ะว่าติ จั่งซั้นล่ะแม่เอ้ย เออ จั่งซั้นแม่ก็สิเบิ่นเบิ่นดอกเด้อหล่าเด้อ มานพเด้อ มานพ จั่งใดล่ะแม่ เอ๊ะ ตกมาหลายฟ้าหลายปีมานี่ ลงไฮ่ลงนามานี่ แม่ก็สมาเป็นห่วงเจ้าหลายแท้ ห่วงแนวใด อันหล่าเอ้ย เป็นบ่าวเป็นแผ้วขึ้นมาแล้วจั่งซี้นั่น บ่คิดอยากมีคู่ครองหมองใจปองใจแน่บ่ล่ะ แม่เอ้ย เว้าเพิ่นคิดก็คิด เว้าอยากมีก็อยากมีอยู่ เฮาก็เป็นคนฐานะต่ำต้อย บ่สูงคือยังบ้านดังเขา อีกประการหนึ่ง ตัวแม่นั่นเล่าก็เป็นคนพิการสายตา ย้านเขาตำหนิ ย้านเขาว่าแม่มึงตาบอด มึงสิมาหากูจั่งซั้นจั่งซี้ เกยอยู่แบบง่ายๆ จั่งซี้ล่ะแม่ เลี้ยงแม่ไปส่ำนี้แหละ ก่อนคันยามมีก็สิมีดอก คิดว่า เลยบ่ไปหาเลาะบ้านจักเทื่อ ย้านเขาตี มานพเอ้ย สมควรแล้วเด้อหล่า สิเอาเมียมาเลี้ยงแม่ล่ะ เจ้าก็ไปเล่นแซ่เล่นสาว เออ เอาบ้านนี่ละ บ่ต้องไปเอาบ้านไกลดอก เออ เอาบ้านเฮานี่ละ บ้านดอนดูนี่ละ ไปเบิ่งเขา ก็ให้เอาสมฐานะเจ้าของเด้อหล่าเด้อ เอา มีอยู่ติ อันคนบ้านดอนดูผู้สาวยังๆ อยู่ติ ว้าย บ่มีได้จั่งใด อันวังแลงนี่เดินเต้นมับมับมับ มับ มับมับ ข้อยแนมอยู่บัดเต้นบัดฟ้อน ข้อยว่าแม่นแต่ซุมลูกสองลูกสามเลย ก็กอดคิงหัวขาหน้าขาหลังอยู่นี่ ถอนออกเบิด เสาคิงหัวเจ้าภาพ เอา ไปเบิ่งเด้อหล่าเด้อ บักหล่าเขาบ่ได้เทศน์เรื่องยายมาขาวดี เมื่อผู้เป็นมารดาได้ฝากชีวิตกับลูกชายของตนแล้ว ทั้งสองก็อยู่ด้วยความสุขกายตลอดมาก็มี ณ กาลครั้งนั้น โส มหามาณโว ฝ่ายว่านายมานพผู้ทำเพียรมานานอยู่ต่อมา ผู้เป็นมารดาอยากให้เขามีภรรยา เขาจึงออกเสาะแสวงหาหญิงที่ถูกใจในหมู่บ้าน เขาจึงผูกสัมพันธ์รักกับหญิงสาวคนหนึ่ง ซึ่งพ่อแม่ตายจากไปนานแล้ว มีนามว่ากรรณิการ์ ไม่รู้ว่าเธอจะพอใจหรือไม่ อยู่มา ณ วันหนึ่ง เขาจึงไปบ้านของหญิงสาวที่ชื่อกรรณิการ์ และสนทนากับเธอ ว่าอยากจะเป็นคู่กับเธอ ส่วนกรรณิการ์จะว่าไปอย่างไร ฟังเบิ่งแม่ใหญ่เอ้ย ผู้สาวก็อยู่บ้านหม่องเฮา ก็อยู่คุ้ม ฟังทางวัดพี้ล่ะ ล่ะเป็นจั่งใดบุ ข้อยบ่เคยมาคุ้มนี่จักเทื่อ ข้อยล่ะเป็นตื่นๆ ย้านเขาบ่เว้านำ ก็ฟ้องกันได้ยายดอกนี่ หล่าเอ้ย กรรณิการ์อยู่เฮือนบ่น้อ ไผน้อ มาฮ้องเอิ้นอยู่นี่น้อ โอ้ย อ้ายมานพนี่ล่ะหล่า โอ้ย อ้ายมานพติอ้าย เป็นจั่งใด แม่น มาจั่งใดน้อ แม่นกรรณิการ์ฝันไปหรือว่าจั่งใดพี้ บ่ได้ฝันดอกหล่า ก็ลองหยิกเจ้าของเบิ่งเป็นหยัง กันว่าฝัน ฝันจั่งใดสิมานั่งฝันนี่มื่นตาโม่งๆ จั่งซั้น โอ้ย อ้ายมานพเอ้ย บ่ได้ฝันไปอีหลีตัวนี่แหม บ่ โดนดี โอ้ บ่ได้มาคุ้มจังที 40 ปีล้ำ 20 ปีล้ำ จั่งเห็นกวางมายามมัง เขาก็เล่าจั่งเห็นเจ้าทีเดียวดอกหล่า เป็นจั่งใด อยู่ตังพี้ เห็นตั้งแต่เขาเจ้าซา เขาเจ้าลือว่าสาวกรรณิการ์ผู้ดีผู้จบผู้งาม มีสู่มีแฟนไปน้อหล่าเอ้ย มีไก่แม่ไก่ผู้รอดตารางไป เว้าอยู่เดี๋ยวนี้เด้อพี่เด้อ อย่าว่าแต่ไก่เถาะ แม่นหยัง หมาน้อยก็บ่แล่นมาจักเทื่อดอกพี่ เอ้า มาสร้างว่า อุ้ย มันแม่นบ่ มันสิบ่ผิดคำโบราณเพิ่นว่าติล่ะล่ะ สาวผู้ดีบ่มีสู่ธรณีสิอกแตก ไตแหกเปิดไก่ต้มบ่ได้แล้วสิเสือค่ำ มันแม่นบ่ ผู้สาวบ่มี ผู้บ่าวบ่มีคนมาจับมาจอง บ่มีคนมาเล่นไม้ปองจักเทื่อ อ้ายคือบ่เชื่อแท้ เวลาเอ้ย มันแม่นบ่ โอ้ย น้องนี่ปอดอ้อยซ้อยเหมือนปานดังหน่ออ้อยดอกกลางกอดอกพี่เอ้ย กากก็บ่ห่อดอกพี่ โอ้ย หล่าเอ้ย อย่ามาตีแต่แรงเว้า เอาลาวมาจากตอกจากวัดขอหยอบบ่ตึกป้องที่กินคาตัง อีนี่น้อยแก่ใส่หลอดขอนเป็นหยังเอา ไม่หยังไง ข้อยเว้าเกี่ยวผู้สาวซื่อๆ เนาะ สิให้ว่าจั่งใดคั่นน่ะ มันลงก็ลงจั่งซี้ล่ะเนาะ หล่าเอ้ย บ่คันมีแฟนมีสู่บ่ เป็นจั่งใด มีผู้บ่าวมากอดขอดหมั้นไปน้อ อ้ายว่าอยากยับสวนหม่อนก็มาซ่อนสวนมี อยากยับสวนหมากมีก็มาซ่อนหมากขนุนซั่นดอกหล่า โอ้ย ว่าจั่งซั่นติพี่ แม่น เดี๋ยวนี้เด้อ กกบักมีบักม่วงอะน่ะ อยู่สวนน้องน่ะ บ่เคยมีหน่วยจักเทื่อซั่นเด้ เดี๋ยวนี้พี่ เอา บ่ได้ถามข่าวเรื่องบักมีบักม่วงมีหน่วยนี่เด้อนี่ มันว่าถามว่าบักมีบักม่วงเนาะ จักสิว่าจั่งใดเนาะพี่ โอ้ย ผู้สาวบ้านดอนดู แล้วสะพ่อว่าบ่ได้ผัวเด้อ คือบ่แม่นบ้านเฮาเอิ้นปึกติเหรอ บ่ทันไหมแท้ล่ะหล่าเจ้าก็ได้ ก็บ่ทันไหมเนาะเหรอ โอ้ย กรรณิการ์ก็หัวโบราณอยู่เนาะ โอ้ย คันว่าหัวโบราณ อ้ายเว้าผญาใส่ก็ยังตอบบ่เป็นอยู่เจ้าก็ได้ อ้ายที่ถามว่า อยากยับสวนหม่อนก็มาซ่อนสวนมี อยากยับสวนหมากมีก็มาซ่อนหมากขนุน อ้ายว่าอยากมาหาเจ้านี่ล่ะ มาเว้ามาเจ้ามาจอง ว่าอยากไปขอเป็นคู่ครอง เอาไปอยู่นำอีแม่ เป็นจั่งใด ว่าสิเอาไปเบิ่งคมแถน ไปเบิ่งแยงแม่ญิงของอ้าย เป็นจั่งใดล่ะ เป็นตาคือบ่ โอ้ เว้าถูกใจความหมายหรือยังเดี๋ยวนี้ โอ้ย ก็ว่าจั่งซั่นเนี่ยเนาะเหรอ โอ้ย น้องก็บ่เข้าใจเนาะพี่ คำโบราณโบราณน่ะเนาะ โอ้ย ตายห่า บ่เข้าใจอยู่ติเดี๋ยวนี้ เอากันเว้าเป็นแปนซะเถาะหล่าเอ้ย เดี๋ยวนี้อ้ายว่าอยากมาเว้ามาจ๋ามาสอมาแลงเบิ่งว่าอยากได้เจ้าไปคู่หงนางเป็นลูกนางลูกนางเมีย แล้วตัวเจ้าสิว่าจั่งใด เป็นจั่งใดสิคือบ่หล่า อ้ายว่าสิมาให้ผู้เฒ่าผู้แก่มาอม เบิ่งคมแถน เอาไปแทนมูลมั่งอีก เบิ่งแยงงูลาย บ่เอาไปเป็นนาย แต่สิบ่เอาไปเป็นข้า เอาไปเป็นไผ ไปเป็นภรรยา ที่ดีก็คือแม่ เมียที่ดีก็คือน้อง บ่เอาไปเป็นแข เอาไปเป็นคู่สร้าง นางสิเว้าว่าจั่งใดซั่นดอกหล่า อ้าว ถ้าฟังเบิ่งเด้อพี่เด้อ เอา พูดมาสิ มา นินางก่อน สิแค่ดอกไข่ขอ ถามก่อนจอนเข้าที่เจ้าว่าหลาน จะนพพรผู้เทศน์ก่อนดอกเมื่อนี้ ได้มีหน้าดอกที่โกงเอิมนา เอาจนได้ดอกสาปงเอ้ย ว่าโกงเก่งดอกเกินควร แต่บ่เสียดอกหลักธรรมที่เปิ้นบรรยายไว้นา ขอโกงไปดอกตามเรื่อง หากเครื่องหัวอย่าเป่าดาเตือเป็นเรื่องธรรมดา โกงกะโกงตั้งแต่เรื่อง แต่ตัวข่อยบ่ได้โกงเอิมนา ผู้ประสงค์ดอกอยากฮู้ ให้ฟังดูดอกตอนจบ ขอรับรองต้องเจอพบ วางสิโกงดอกจนได้นา ให้ฟังดอกแหวงนั้น เชิญกันฟังให้ติดต่อ อาตมาเว้าแต่เพียงย่อๆ สิเดินเรื่องให้ท่วงทันนา นั่นละนา สาธุ โอ้ย นางกันนิกาซอย คอยพาคิดว่ายามได้ฟังมาจา ที่มานบมาเอ่ยอ้างกะเรื่องคือดอกเติมนา พี่เอ้ยพี่ แต่เป็นดองจำบ่พาย กายมาซ้ำดอกบ่เถื่อ กลัวเสือว่าดอกเป็นเพื่อบ่เคยถืกดอกงัดทาย ให้น้อยน้ำว่ากี่ลงนา กลัวเสือว่าดอกเป็นของ บ่เคยถืกผู้ใดตี เป็นนางเล็กบ่เคยคุยผู้บ่าวไก่ดอกคือกันเยนา ว่าเป็นไสบ่เคยทาง ดอกตันทางป่า บัดนำมาแต่เกิดได้ไงมาเพิ่งสิมีดอกครั้งนี้ ติดใจว่าโอ้ว่าฮักออมนา คันสิว่าดอกออมของ เสียงเฮียนบ่เห็นผมอมของจริง ไว้ทางในบ่ถืกตามโบราณอ้างนาม นางจึงเผยดอกคำอ้าง บ่อำอึ่งดอกสองเนือง ยามเมื่อวันดอกคำเนือง ว่าตัวเป็นดอกกำพร้า ละเอาได้เก้ามองนา เฮ็ดต่อมวลพวกพี่น้อง กะดูยากดอกแสนเข็ญ มีคนเห็นดอกสมควรว่าสิพอดอกเอาได้ ตัดสินใจสาตินา เผยว่าจะเว้าต่อพี่ คันมักน้องดอกอีหลี น้องบ่คืนดอกขอคอย ยินดีเออกูสู่คำนา เจ้าผู้ผัวดอกลำ ยันมาลำแต่เพียงตาละพี่เอ้ย ยันมาจาแต่เพียงลม ยันบ่จริงคือคำตานเออนา แนวว่าตานดอกวันเดียว บ่ทันโดน ยันสิ้นซาก ปากบ่ได้ล้อมหัว ลิ้นบ่มีกระดูก ยังบ่อืดหมองปองสีขาย เอาดังน้อ องก็เอาได้ เสมือนดำดอกคือเดียว ขอเที่ยวทางว่ามักกะแม่นอ่อนขาดสิต้องกันเด้อนะ ขอสำคัญดอกเงินแบ่ง ขอบูชาความฮักแพงอันเกินยิ่งกว่าสิ่งอื่น มื้อนี้รวยดอกล้นเดือน มื้อต่อไป สองอินโลก จากเนื้อตัวการกองเฮือนดวนเดือนใส ดอกแป้วเป้าไฟดาวกระเป๋าแจ้งนางมาหน้าฝนเลิศหน้าแล้ง สาวนางแข้งบ่ขาดตาฝากให้ไป ดอกเลี้ยงยาเพิ่นตาบอดเปียงยินดีเลี้ยง บ่เคียงนา เองเปรียบดอกดังมอนละ ใช้เปรียบดังดอกม่อนเกียนะ เมียยามนาป่าอาศัย ดอกวังน้ำนาทิศทานจังทนอยู่แง่อาศัย ดอกเพิงหูอาศัย ดอกเพิงแง่ดอกคือแก่นั่นเพิงน้องนาว่าแต่พี่บ่หลอกน้อง รอให้จงดอกผมดาตากเสร็จงานวัดสิกล่าวขอ ดอกคือว่านานั่งยินดีว่าเอาได้ บ่คืนใจของไอ้พี่ขาดความกัน นอนดอกเกลือนี้กันดีแล้ว บ่ว่าหยังนั่นดอกนา ยาย สำหรับกรรณิกานี่บ่ขัดขืนดอกพี่มานพ แต่ว่ากรรณิกายังสงสัยคำเว้าของพี่อยู่อันหนึ่งแหมพี่ เอาสงสัยแนวใดล่ะ ถามมาเลย สงสัยอะไรเลย อยากได้น้องไปส่องเบิ่งดอกพรมแถน เอาไปแทนมูลมั่งอีกเบิ่งแยงงูลาย บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้องอีกเป็นแม่ บ่เอาไปเป็นแข เอาไปเป็นกูสร้างความหมายอ้าง มันว่าจังใดพี่ กรรณิกานี่บ่มีปีก บินได้คือนกเด้อเดี๋ยวนี้พี่ สิไปเบิ่งหน้าพรมผ้าพรมแถนได้จังใดพี่ หล่าเอ้ย ที่อ้ายว่าอยากได้น้องไปซอยเบิ่งพรมแถนนั่น คือเอาไปดูสายเน้นแม่คิงของอ้าย เอาไปดูงูลาย คือเอาไปคล้องสมบัติที่มีค่า เพิ่นบ่เปรียบงูอยู่ลาย อีกมนต์เข้าเครื่องของ เมียที่ดีก็ส่ำน้อง เมียที่ดีก็คือแม่ บ่เอาเป็นแข บ่เอาไปเป็นแข คือห้ามเอาไปเป็น บ่เอาให้ไปก่อเรื่องที่วุ่นวาย พี่ว่าอยากเอาไปเป็นคู่สร้างคู่สม คู่แปลงนำกัน อยู่นำกัน กินนำกัน ซั่นดอกหล่า เจ้าเข้าใจบ่ ซั่นเด้ อ๋อ ก็ว่าจังซั่นแหน่พี่ คันว่าจังซั่น น้องก็ส่วงอกพอใจล่ะพี่ คันพออกพอใจจังซั่นแล้ว คันว่าพุทธ สิเอาผู้เฒ่ามาอุ้มตันเกาขอ สิให้อ้ายมาบ่ โอ้ สิ คันกรรณิกาว่าพออกพอใจสิอ้ายมา อ้ายก็อยากถามเบิ่ง ค่าสินสอดยอดหมั้น ค่าอีพ่ออีแม่เลี้ยง สิเอาหลายปานใด โอ้ย แม่ บ้านเฮาเพิ่นเอาค่าดองเท่าใดล่ะหือแม่ ฮะ 400,000 พะนะ 400,000 พะนะ โอ้ย ผู้ข้าก็มีแต่แสนสาหัสเท่านั้นแหล้ว สิบ่เอาหลายปานนั้น โอ้ย ก็ต่อรองแหน่ เห็นว่าก็ได้บ่เป็นคนมีคือหยังเพิ่นเด้เด้ เอาจังซั่นพี่ 250,000 ได้บ่ซั่นน่ะ โอ้ย อย่าเว้าเรื่องแสนเถาะ เอาอันใกล้ๆ จ่อๆ หม่องสิได้เห็นกันง่ายๆ นี่ล่ะ พอใบไอ้บืนใส่ได้แหน่ คันเอาหลายปานนั้นแฮงเนาะ เอายัดเข้าใต้โต๊ะนี่นะ ปลั๊กเป็นยังจะถอดปลั๊กร้อยกับปลั๊กกันได้นี่ เอายัดเข้าไป พ่อใหญ่ ดับอีกได้บัดนะ เบิ่งเด้อ ยัดเข้าไป ตะลิตูนซาแต่ดับเอา ดับเอา ว่าจังได๋ล่ะ สิเอาหลายว่าเอาน้อยปานใด ลองเว้าเบิ่งดู เอาจังซั่นพี่เอ้ย 2,500 ซะซั่นน่ะ เฮ้ย อยู่กินนำยา ซักเสื้อผ้าให้พร้อมพุ้นล่ะพี่เอ้ย โอ้ คือเคยแห้งแต่ว่า แม่ใหญ่ แม่ใหญ่ อัน หมู่เจ้า อีพ่อใหญ่มาแต่งหลายปานใด เด้อ ของหมู่เจ้าแม่ ของหมู่อีพ่อใหญ่มาแต่งหลายปานใด หมื่นเดียว โอ้ย ยังแพงกว่าของข่อยอยู่ 12 บาท จังสิไคอยู่เว้ย เฮ้ย เอาแม่มันจัก 10 คนก็ได้ต้นก็ซ้ำ เอาล่ะเอ้ย คันเจ้าว่าจังซั่น อ้ายก็ดีใจแล้วล่ะ แต่งเท่าใดก็ตามซ่าง ขอแต่ฮักแต่แพงไปอยู่กินนำกัน อ้ายก็ดีใจแล้วล่ะ อ้ายก็สิกลับเมียบอกแม่เด้อ เอาจังซั่นล่ะพี่ กลับบ้านกลับซองไปซะพี่ ตั้งเต็นท์ไว้เลยล่ะ ก็ไปตีกระป๋องผมไว้เลย บังกะโลบักใหญ่ๆ สูงปานกันกับอัน เห็นเลย 100% เลย มาแต่งแท้ๆ ขอแท้ๆ ละบัด จ้า จ้า จ้าพี่ น้องสิรอพี่เด้อ โสมานะโว ฝ่ายว่านายมานพหนุ่ม หลังจากได้ตกลงกับหญิงสาวที่ชื่อกนิกาแล้ว เขาก็รีบกลับบ้าน ออกจากบ้านของหญิงสาวไปบอกเรื่องราวให้มารดาของตน แล้วจึงพูดขึ้นว่า เอ๊ะ ก่อนสิมาอีแม่ลาวว่าลาวสินอนถ่า อีแม่ลาวนอนไปนอ แม่ แม่จ๋า โอ้ย แม่ บ่แม่นลูกชายข้อยกลับมาแล้วติแม่ใหญ่ แม่ นอนหรือยัง โอ้ย ก็บ่ทันนอนละล่ะเอ้ย ผู้เฒ่ามันนอนยากคือหยังนี่ตั๊ว ส่วน บ่นอน สิหลับได้ล่ะ บ่นอนเจ้าคือเฮ็ดอีหยังพับละแงงจนบ่ โอ้ย กะกักกักกัวกัวอยู่นี่ล่ะ มาจังใด กลับมาแล้วบ่ล่ะ โอ้ย ไปจังใด แม่เอ้ย มาจังใดลูก ล่ะแม่เอ้ย ข้อยไปพ้อช้างเผือก ช้าง เออ โอ้ย บอกให้ไปเล่นผู้แสผู้สาว จังใดไปหาช้างเดี๋ยวนี้ลูก บ้านเฮามันบ่มีช้างมาเลี้ยงดอก บ่มีทุน บ่มีฮอนไปเอาช้างมาเลี้ยงดอกลูก ผู้สาวปึกแล้วก็ว่ามันมีแต่ แล้วจะแม่นแม่ก็ปึกนำอีกเด้อ มันบ่แม่นข้อยสิซื้อช้าง เอา บ่แม่น บ่แม่นว่าช้างเผือก ก็บ่ข้อยสิเว้าเรื่องช้างนี่ ก็หมายความว่าข้อยไปพ้อช้างเผือก คือหมายความว่าข้อยไปพ้อผู้สาวถืกอกถืกใจแล้ว ข้อยก็นึกว่าตั้งแต่แนวใดซั่นดอกแม่ใหญ่ บัดใดลูกชายข้อยไปพ้อผู้สาว แม่น ล่ะเอ้ย อันแม่นจะไปฮักไปมักผู้ใด ผู้ผอมบางร่างจ่อย มันผู้ใหญ่ผู้น้อย สวยโก้ว่าส่ำใด เว้าสู่แม่ฟังเบิ่งก่อนนะล่ะ แม่เอ้ย เจ้าสิฟังอยู่ติ เออ ก็ฟังล่ะเนาะ ก็ตกลงเอาเลยบ่ได้ติ ตกลงเอาเลยจังใดเดี๋ยวนี้ ก็ให้ผู้เฒ่าพิจารณา โอ้ย แม่นบอกใจเจ้าก็สิเห็นอีหยังเนาะ ไปทำเบิ่งก็สิรู้เรื่องหรือ แม่นว่าตาแม่บอดนี่ แต่ว่าสมองแม่ก็บ่ได้บอดเด้ล่ะเอ้ย โอ้ บอด แม่ก็หัวก็มาบอด แม่น ทางเที่ยผู้อื่นผู้ไกล ผู้ใกล้ผู้ไกลเพิ่นมายื้อย่องยามจังซี่ อะยายตุ๊ อันลูกสะใภ้เจ้าเป็นผู้จังใด ผอมบางร่างจ่อย ผู้ใหญ่ผู้น้อย สวยโก้ว่าส่ำใด ก็สิได้ตอบเขาถืกซั่นตั๊วเนาะ จัก แม่นบ่ยาย วางสิแล้วเนาะ สิไปจักจังใดเนาะ ก็เว้าสู่แม่ฟังนั่นตั๊วล่ะ มันเป็นผู้จังใด แม่เอ้ย นางนั่นเป็นรูปร่างลักษณะผู้น้อยอ่อนแอน เป็นคนผู้ใหญ่ ชื่อว่ากนิกา เออ ส่วนบิดา ชื่องามนามเพาะเนาะ โอ้ย หมู่ชื่อม่วน ชื่อม่วน เออ ม่วน ชื่องาม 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 ชื่อม่วน ส่วนบิดามารดาของนางได้ท้าวตายไปนานแล้ว อยู่นำลุงนำป้าได้แม่นั่น โอ้ เป็นลูกกำ ตาเหลือตนแท้ เป็นลูกกำพร้ากำพร้ากำพร้อยพะนะแม่ใหญ่ เอ้ย เป็นตาเหลือตนก็ยังได้แม่ ตาเหลือตน ตาเหลือตนลูกหลาน ลุงกับป้าพะนะ ถามเบิ่ง นางกะขาวบ่แพ้แล้ว ผิดอย่างเดียวแต่ผมแดงทางหน้าผาก ปากกะแปก คางกะปำ เดี๋ยว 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 อันเดี๋ยว เดี๋ยว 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 อิหยัง เบรกก่อนล่ะ เซาก่อน อันว่าจังใดก่อวังหนึ่งนี่ อิหยังว่าจังใด นางกะขาวอยู่หั่นแล้ว โอ้ ติ นางกะขาวบ่แพ้แล้ว ผิดอย่างเดียวคือผมแดงทางหน้าผาก ปากกะแปก คางกะปำ นี่ละ นี่ละ หยุดไว้ก่อน หยุดไว้ก่อน ให้แม่ถามก่อน บัดนี้ให้ถามก่อน เอาถามอีหยังหั่น อันมันผมแดงนี่มันแดงตั้งแต่หม่องใด เอากะแดงตั้งอยู่ปลายผมนี่แหละเนาะ เอาได้อยู่ปลายผม แม่น บ่ได้แดงเบิดหัวดิ อันมันแดงมาแต่กำเนิดหรือว่าแดงย้อมเอาก่อ ถามเขาเบิ่งเขาว่าแดงแต่เกิดว่าซั่นเด้ล่ะแม่ ซาว เป็นหยังล่ะ เศร้า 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 เป็นหยัง เพิ่นว่านี่ ผมแดงทั้งหน้าผาก เพิ่นนั่นปากบอกไว้เป็นหญิงม้างศาสนา เอาผู้ใหม่ล่ะ เอาผู้ใหม่ เอาผู้ใหม่ มันบ่ถืกทำนอง อีแม่ มันบ่ เจ้าไปหาเว้าแต่เรื่องบ่หลอกบ่ล่างคัก เนี่ย เนี่ย ผู้สาวนี่ใส่ทองเส้นบักใหญ่เนี่ย เอาเปียงเนี่ย อันนั้นผมดำก็บ่แม่นดำย้อม ย้อมไว้ซื่อๆ ติเนาะนี่ เสีย นั่งอยู่นี่ เห็นบ่ดิ เสียสีชมพูพุ้นตัวนั้น สวยย้อนทองพร้อมเด้เดี๋ยวนี้ ยืนไปจำมันผู้สาวนี่ บ้านดอนดูนี่ หาเอาไสก็ได้ลูกหลาน แต่ว่าอีนี่แม่บ่เอาเป็นเด็ดขาด โอ้ย อย่าตำเนียนคือเด็ดมัดเลย ถ้าแม่เด็ดก็ได้ นั่งอยู่นี่มีฮอดหัวงอก มันต้นทั้งขาวทั้งดำสลับกัน เศร้า คันเป็นอีนี่ มันผิดทำนองคลองธรรม คันมันเป็นจังซี่แม่บ่แต่งให้ดอก เศร้า ผิดหม่องใดเด้นี่ อันผมแดงนั่นแหละ เอาแดงมันสิเป็นหยัง มันบ่เห็นขาคนนี่ละแดงก็ได้ โอ้ย ยามสงกรานต์แฮงแดงหลาย อันนั้นบ่อึดแต่สี แดงเขาย้อมเอา แดงเขาย้อมเอา แต่ว่าอีนี่มันแดงอ้อเจาะอยู่หน้าผากนี่ นั่นล่ะ มันบ่คือหมู่หยังสักไกลเดียวเห็นเลยเด้ นั่นล่ะ แม่ หญิงม้างศาสนา เชื่อแม่โลด เชื่อแม่โลด เอาอีใหม่ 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 โอ้ย บัดท่านย่อมลมพัดมาให้แม่เอ้ย บ่ได้แกล้งหัวจังซี่ยาก ผมแดงๆ พัดวิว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  เอกลักษณ์สิตาย เมื่อนานมารดาไทยนาไทยประตูเปิดปอน เมียใหญ่เอ้ย แม่นว่าตาของเจ้าของสิบ่มองเบิ่งได้ ฟังแล้วก็เก่าใจ ผู้สิมาเป็นลูกไผ มีนามว่ากันนิกา บิดามารดานางได้เฒ่าตายไปโดนแล้ว นางกะขาวบ่แพ้แล้ว แต่ผมแดงทั้งหน้าผาก ปากแปะแปะข้างบำบำนะ คำโกว่าอยู่ใน นะ มานบเอ้ย ให้แม่ก็ห้ามไว้นะ เอาผู้ใหม่เสวยคำ เอาอีใหม่เนาะหล่าเนาะ แต่ง 500,000 600,000 แม่ก็จะแต่งให้ดอกเนาะ มานบเนาะ แหม เอา กูเขาบ่มัก บ่ได้ไปเล่น จะคือว่าสิเอาจังใด บ่แม่นผู้เฒ่าโบราณ บ่สิจับคู่ผิดกันเอาเลย ไปเล่นมื้อเดียวนึงก็สิฮักสิมักเขาโลดติเดี๋ยวนี้ เนาะ เอา มันสิเป็นหยัง มันขึ้นอยู่กับใจเด้ล่ะแหม บ่แม่นขึ้นอยู่กับหม่องผมแดงเด้ เจ้าของ ลาคำเอ้ย ย่านมันทำการงานสิบ่เบามือย้อนนะ โบราณสอนเตือนไว้ ไผผมแดงทั้งหน้าผาก เพิ่นนั้นฝากบอกไว้เป็นหญิงม้างศาสนานะ ชื่อว่าจินจิกนา บ่เป็นยา อย่าเอาหัวมันสิบอก บ่ฟังความผิดจริตฮีตบ้านนี่ เอาทอนนี่แม่ขอนะ ลาคำเอ้ย อันสันสาดไม่อ่อนนะ ผู้ใดว่าเอาสันเฮียน ปลูกเงินความจอมพูน พวกสิดันยังพื้นนะ แนวเฮ็ดปืนแม่นไม้แห้ง อย่าเอาไม้ปิ่นมาเผาจูด พิสูจน์ดูก็ได้ทางสิไหม้ อย่าสิฟังนะ อันที่วังน้ำจันทร์บ่ควรกลัวหมู่สะลุมนะ โสสิเอาไพศาล ลองลงเนาะพี่เป้า แนวคนกินกะแม่นข้าว อย่าเอาดินมาเคี่ยวโมม อันอาบน้ำกะเกลืองตัว อันได้กายสะอาดเกลี้ยงอดลองเว้าเบิ่งก่อนนะ นะ ลาคำเอ้ย เพิ่นบอกว่า อย่าสะหวมคนบ้า อย่าสะตอบดอกคนเมานะ อย่าสะเอาแนวพวงมาแอวกินดอกปลายาง เดินเที่ยวทางต้องดูเส้น สิเอาเมียต้องดู ต้อง เบิ่งหางสิเบิ่งนางต้องเบิ่งแม่ เบิ่งคนเฒ่าดอกคนแก่ เบิ่งศีลทานที่บ้านไว้จั่งถึงมอง นั่นละน้อมนะลา โอ้ย น้อเดิม มโนเอ้ย เพิ่นก็ยังบอกว่า คบคนให้เบิ่งหน้า ซื้อเสื้อผ้าให้เบิ่งเนื้อ สิเอาผัวเอาเมียให้เบิ่งซุมแซงกกเก่าเบ้ารอ เบิ่งแนวแม่ เบิ่งแนวพ่อ เบิ่งเบิดทุกด้านสาแล้วจั่งค่อยเอาซั่นตั๊ว ข้อยเบิ่งคักแล้ว ข้อยไปย่างเลาะอ้อมทั้งซ้ายทั้งขวา ข้อยก็เบิ่ง แม่ป้าเขาข้อยก็เบิ่ง แม่ใหญ่อันนั้นเป็นฮูปสิมีเงินหลายเติบอยู่เด้แม่ แต่ว่าลาวหั้นขี้ถี่ ข้อยเบิ่งแล้ว เบิ่งบัดย่าง บัดแม่ป้าลาว ลาวก็ย่างบ่ค่อยสะดวกปานใด เพราะว่าลาวหนักท้อง ข้อยเบิ่งฮอดปู่ เบิ่งฮอดลุงเขา ข้อยเบิ่งคู่อย่างเด้แม่ ข้อยเลาะอ้อมทั้งหลังทั้งหน้า ข้อยพลิกเบิ่งคักเติบอยู่เด้ เซาๆ เซาๆ ลูกหละ เอาจั่งซี้ซะ อิหยัง คันสิเอาอีหลีนั่น ไปเอาลูกหลานพ่อใหญ่ทวีซะไป โอ้ย ให้ได้ผู้นี้ซะก่อนจั่งสิเอาผู้นั้นว่ะ หว่างแลงนี่ลูกหลานพ่อใหญ่ทวีก็งัดทั้งงัดทั้งงัดทั้งงัดอยู่นั่น ดีคือหยังนี่ตั๊ว เอ้ย ไอ้ซุมื้อนี้ล่ะ มันเคลียร์โทรศัพท์บ่เฮ็ดเวียกอยู่หั่น มันสู้ผู้สาวข้อยบ่ได้ดอก เจ้า ผิดทำนองคลองธรรมจั่งใดแม่ก็บ่เอาเด็ดขาด อีนี่ เซาๆ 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 อย่าเอามาเหยียบเฮียนกูเด็ดขาด คันว่าอีนี่น่ะ อีผมแดงทางหน้าผากนี่ อีกินจิกจานี่ เซาโลด มีนี่ มีแต่สร้างอุบาทว์นะ เอามา เงินข้อยสิไปแต่งเขา เอาจั่งใด บอกก็ยังว่าบ่แต่ง บาทหนึ่งสลึงแดงเดียวนี่ กูก็บ่แต่ง บอกซื่อๆ ข้อยบอกเขาแล้ว บอกก็แล้วแต่ เขาว่าสิเอา 2,500 ข้อยเลยให้เขา 25,000 2 บาทก็บ่ได้อีนี่ บ่เข้าหูเถอะเนาะ นี่บ่พันโบกดา บอด บอดก็บอดตั้งแต่ดาเด้อ สมองยังแจ้งเด้อ ก็อีบอดนี่ตัวเลี้ยงมาจั่งใหญ่นั่น มาเว้าพะโล้แท้ เหรอ เออ โพดโพบักโมบักแตง เว้าอีหยังขึ้นก็ได้ ก็ยังว่าข้อยสิเอาผู้นี้ ก็ยังว่าแม่บ่เอาผู้นี้ ข้อยเอาตกลงกับเขาแล้ว เอาข้อยสินอนกับเขา เขาบ่ให้เจ้ายากดอก อ้าว แม่ ก็แล้วแต่ ก็ยังว่าแม่บ่มัก กะซ่าง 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 บ่เกี่ยว กะซ่าง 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 กูบ่มัก เฮ้ย หนีดอก หนีโลด หาแม่มึงโลดไป นายหลาย มีตาบอดนี่บอกบ่ฟังความ นิสัยคือข่อยอุบัตินะ ปาด เสียงผู้ใดหัวก็ขึ้นมาจัตวาคักแต่ว่า ปากไม้ตีไปอีก เอารถแหลมปิดเอาเลย นี่ไงเอ้ย เจ้าก็สิพูดสิเว้าเวสพัดอันเรียบใด เอาห้านั่นก็ได้ ก็เว้าตกลงกับผู้สาวเรียบร้อยแล้วเด้ ลักก็สิไปลักจั่งใดแล้ว เบิ่งเงินไปแต่งเขาบ่มีพอบาท เนี่ย เจ้าภาพเอามาให้ได้ 20 กว่า 40 กว่าบาทนี่ กับใบร้อย เห็นบ่นี่ ส่ำนี้ติสิไปแต่งเขา แต่ว่าสิพอ 2,500 หยังนี่ เขาเอาเสีย 2,500 นี่ นี่มาเติมกันไปหยัง แม่ใหญ่ เอาสิซะ เอาสิซะ แม่ใหญ่เพิ่นมา 100 หนึ่ง มาหันกำไร 100 หนึ่ง หมู่เจ้าซอยข่อยแหน่เถาะเอ้ย ที่ตูนซาดข่อยแหน่ แม่นเฒ่าตาบอดบ่ซอยกัน หมู่เจ้าสิผู้ละ 10 ผู้ละ 5 นี่ ไปเว้าเป็นหมู่เป็นพวก ไปจาไปสอไปแลง เป็นผู้ใหญ่ให้ข่อยแหน่ บัดยามเกี่ยวข้าว ข่อยสิไปเกี่ยวซอยดอก เนาะ เออ ค้านมาแม่ ค้านมา คือสิค้านไปไส บ่ค้านเล่น อุ๊ย บ่ค้านอีหยังอยู่รอนี่ อัน แม่ เอาอองซี่ซะเด้อ ผู้เจ้าไปนำข่อยจักคราวแหน่ ได้บ่ นี่อีแม่ผู้ใส่ทอง ไปเป็นผู้ย่างทางหน้า ให้มันคือกันกับเป็นแม่สื่อไปขอสาวจั่งซี้แหม ไปฮอดเลาะๆ เฮือนก็สิโคไป คือยังใครอยากแห่ขันหมากสินะ บัดนี้ บัดเฮ็ดอะไรแล้ว หมู่เจ้าก็ต้องเมียบ้าน หมู่เจ้าก็ลี้เลย บ่ข้อยสิเว้าเองดอก เอา หัวเฮ็ดหยังหั่น หัวนำแหน่ บัดสิว่าบ่ให้ความร่วมมือ บุ๋ย ข้าคอยขายยาแอนตาซินโลดวัน เจ้าอย่าลืมเด้อแม่ใหญ่ บางหันนี่ว่าเพิ่นมาซอย เจ้าเห็นบ่นี่ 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 เจ้าฮู้จักว่าแม่นหยัง เจ้าสินั่งอยู่ซีเวบ่ได้นี่แม่ใหญ่ สิมาไข่ข้ามหมากเล่นบ่ได้เด้อ ก็ซั่นข้อยบ่ได้สาวเด้ ข้อยบ่ได้เมียนำเขาเด้ สิบอกให้ ไป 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 ข้อยสิไปนำ ข้อยไปนำข่อยแม่ใหญ่ จั่งซี้เด้อ ต้องเว้ากันไว้เด้ ข้อยสิว่า โอ้ ไป บัดหมู่เจ้าก็ อิ้ว ว่าซั่นเด้อ บัดนี้เฮ็ดคือยังเขาเจ้าแห่ไปจั่งซี้แหม หมู่เจ้าหิวเด้อ หมู่เจ้าจะว่าบ่ให้ความร่วมมือข้อยบ่ได้เด้ ข้อยดึกขวดน้ำใส่อีหลีเด่นอยู่ใส่หนึ่งนู่น ข้อยซิดน้ำใส่ได้เปียกเบิด ฮะ เฒ่าตาบอดแล้วลงเตียงบ่ได้แล้วสิฮู้จัก เอา ข้อยบ่บอกเพิ่นดอก หมู่เจ้าไปแล้ว หมู่เจ้าโฮ่ หมู่เจ้าก็เมียบ้านตั๊วเนาะ หมู่เจ้าอย่าไปออกหน้า ตอนช่วงไกลหน้าบ้าน หมู่เจ้าอย่าปากแฮง โอ้ย บอกค่อยๆ เอา ตอนนั้นฮู้จักว่าลาวหูดีอยู่ก็ได้ มิดไปซะตั๊ว สิไปโฮ่โฮ่เฮ็ดหยังเนาะ ได้ยินบ่ล่ะหู อย่าไปนั่งกินแฮงหมู่เด้อ มาฮอดบ้านผู้สาวแล้วแม่นหยัง แม่มันกางเต็นท์ หลอดฟืนหลอดไฟ จักว่ากางไว้สีชมพู สีขาว สีแหล่ สีสิว ป๊าด โต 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 โต๊ะกรรมการเฮ็ด เย็บปักถักร้อย เฮ็ดประดับประดาผ้าสีม่วงไว้อย่างดิบอย่างดี ป๊าด เตรียมตัวเด้อ สิโฮ่เด้อ เดี๋ยวบัดนี้ เป็นไง เจ้าสิไปนั่งเคลียร์โทรศัพท์เล่นอยู่หั่นบ่ ให้ความร่วมมือ แสดงว่าเจ้าบ่หาอยู่หากินซอยกันเด้อ โอ้ย ดังไฟเดียว นี่ ดังแต่ไฟทั้งนี้ ผู้เจ้าแม่ เป็นหยังที่มีด เป็นมีดขึ้นหยัง เอาออกซะก่อนแล้ว อยู่ในปากแล้วเนี่ย ไปคากอมหยังดอกนี่ เฮ้ย จะมันมานั่งเล่นอยู่ซื่อๆ เนาะ ว่างจักเทื่อบ่ปาก ว่างจักเทื่อบ่ปาก เอาไหม เฮ้ย เว้ย นายเด้ คนมากินแฮงกัน เอามืองุ้มหัว งุ้มหน้าผากเสยปวดหัวที่เขาบอกนี่ โอ้ โอ้ย จังซี่ได้แหวะ มันจะคือคน ว่าหันบ่คือปานใด พากินปอด นี่ไงลี่ วันนี้นี่ไง ลี่ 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 กันนี่ เอา หัวให้หยังหั่นน่ะ ก็บอกว่ามีด มีดกายเฮียนมาใหญ่ตู่ไปยัดเสาหัว ลาวหังหูดีอยู่ดานะ สิมาหัวหาหอกหยัง มีดกะมีดไปโลด อันกนิกา กนิกา จ้า อุ้ย อยู่ อยู่ อุ้ย ลา ออกมาต้อนรับในเปียง โอ้ย อ้ายมานพตัวนี้แหม อ้ายนี่ล่ะ เป็นจังใดอ้าย ใส่ละขันหมากน่ะนะ โอ้ย โอ้ย วิน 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 เฮ้ย อัน วิน วิน อยู่ไสสัน อยู่หน้าบ้านพุ้นติ อยู่หน้าหมู่บ้านพุ้นติ ตั้งอยู่พุ้นติอ้าย เฮ้ย คือวางสันเนาะ กูเลยตนกับของที่หั่น อัน คือจังซี่ อันเจ้าได้ยินเสียงอยู่ติวังหั่น โอ้ย ก็ได้ยินแหล้วเนาะ เพราะมีดแมว มีดแมวนี่ล่ะ โอ้ย วังหั่นก็เป็นซุ่มรถแห่เขาเจ้าหิ้วซื่อๆ ดอกลา โอ้ย จังซั่นติอ้าย ว่าจังใดเนาะ คือจังซี่ดอกลา กนิกาเอ้ย ฟังอ้ายดีๆ อ้ายสิเว้าสู่ฟังเด้อล่ะ คือจังซี่ดอก เฮาเว้ากันแล้ว เฮาก็ตกลงกันแล้ว อ้ายก็เลยเมียบ้าน ไปเมียบ้านแล้วไปบอกเฒ่าแม่ เฒ่าห่าตาบอด ไปเว้าสู่ฟัง ข้อยก็บรรยายสรรพคุณของเจ้า เรื่องความงามของเจ้าให้เพิ่นฟัง เว้าไป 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 ข้อยละว่า ลาวถามข้อยอยู่ดอกว่าเป็นลักษณะจังใด ผู้จังใด ข้อยก็เลยบอกไป อ้ายก็เลยเว้าว่า อันนางอยู่คุ้มไต้ นางชื่อกนิกา บิดามารดานางก็ท่าตายไปนานแล้ว นางก็ขาบ่แพ้แล้ว ถมแดงทางหน้าผาก ปากกะแป คางกะบำ ฮอดนี่จังได๋ว่า ยัด เป็นเบิดเหี่ยเบิดแฮง ข้อยจนตื่นเอาโลด วันนี้เฒ่าห่านั่นแหม หยุด บัดนี้ว่า ข้อยจะว่ามันหยุดหยัง ข้อยเลยว่ามักแล้วเด้ มักแล้วเด้ หยุด บ่ถืกโศก บ่ว่าอีกล่ะ แล้วว่าเจ้าบ่ถืกโศกแม่ล่ะ เอาจังใดจังว่าจังซั่นพี่ อัน แล้วว่าเจ้าเป็นคนกาลกิณี ยิ่งแบบนี้ ยิ่งม้างศาสนา ยิ่งม้างแม่ผัวผมแดง ทั้งหน้าผาก ปากกะแป คางกะบำ ยิ่งม้างศาสนา ยังอยู่บ้านตัวแตก อยู่วัด ยังอยู่วัดอยู่แตก อยู่ อบต. พุ้นนะ เพิ่นเขาตาบอดว่าเจ้าแม่ ตาสั่งบ่ ตาสั่งบ่ โอ้ย จังใดจังว่าจังซั่นเนาะพี่ บัดนี้สิเฮ็ดจังใด เฮ็ดจังใดจังสิได้กันล่ะ บัดนี้เฮา โอ้ย บ่เหลือตัวน้องติพี่ กางเต็นท์ก็กางไว้แล้ว เครื่องสมหมอกสมมาก็เอาไว้เบิดแล้ว เฮ็ดไว้แล้ว ถ้าแม่ยายบัวแล้วเพียแล้วหัวตามาเพียนา โอ้ย แม่บัว โอ้ย เฮ็ดจังใดเนาะหั่น เจ้าคือซ่าแท้ บ่เหลือตัวน้องติพี่ คือเว้าจังซั่นเนาะพี่ กนิกาเอ้ย อ้ายว่าจั่งซี้แล้ว เฮามาหาทางออกซ่อยกันซะเถาะ เจ้าสิว่าจั่งใดล่ะ เว้าให้อ้ายฟังเบิ่งดู อีหล่าคำเพ็งน้ำแห้งแอง ก็แม่นตั๊วเนาะ โอ้ จักสิให้ว่าจั่งใดเนาะพี่ หันว่าเอาจั่งซี้ซะไป ว่าจั่งใด หนีนำกันโลดเป็นหยังพี่ ว่าสิถาม ว่าสิเว้าอยู่เด้ล่ะ โอ้ย คือจั่งซี้ คันสมมุติว่าอ้ายเอาเจ้าไปแล้ว บ่ได้แต่ง บ่ได้แปง ก็ยังเจ้าเป็นนางลูกนางเมีย บ่ได้ใส่ชุดงามๆ บ่ได้ใส่ชุดวิวาห์ สิน้อยอกตกใจบ่ สิเครียดบ่ สิน้อยใจบ่ บ่ดอก อ้ายก็สิบ่ปาบ่ถิ่มดอก ไปอยู่นำอ้ายซั้นเด้ อ้ายว่านี่ บ่ดอกพี่ บ่เป็นหยังดอก คนบ้านดอนดูนี่ บ่ได้แต่งก็บ่อึดบ่อยากเด้ล่ะพี่ แม่นบ่ มื้ออื่นกูสิมาอีก แม่นอีหลีติแม่บัว เป็นซั้นอีหลีติ เป็นซั้นอีหลีติ อีหลีติ ว่าจะว่าอี บ่รู้จักนำดอกว่าอีหยังบุ Yes, yes, yes. นี่ใส่ภาษาฝรั่งใส่กันเด้อเถาะ เอ้า คันจั่งซั้นล่ะเอ้ย คันจะว่าจั่งซั้น คันบ่ว่าบ่น้อยอกตกใจ คันบ่ว่าบ่ได้แต่งบ่ได้แปง บ่ว่าหยังอ้าย เฮาก็ไปนำกันซะล่ะเนาะ ไปทำงานเบิ่งจักหว่างจักคาว ไปสู้ไปต่อ เอาคุณงามความดีใส่กับลาว ผู้เฒ่านี่มันเป็นจั่งซี้ล่ะ จั่งซั้นล่ะพี่เอ้ย พุ่น ทำท่าฮ้ายตั้งแต่ทีแรกซื่อๆดอก น้องเก็บเสื้อผ้าเก็บหยังไว้ตั้งแต่สองสามมื้อแล้ว พุ่น ฮะ กองไว้อยู่พุ่นน่ะ เก็บไว้แต่เบิ่ง เก็บไว้ตั้งแต่มื้อเว้ากันมื้อแรกพุ่นแหล้ว ว่าสิหนีไปตั้งแต่นำ ตั้งแต่มื้อแรกพุ่น ปุ้ย คือเตรียมตัวไว้ ไว้ เตรียมตัวไว้เนาะ ปาดบ้านดอนดูแม่คือแน่นๆแต่ว่า ก็อยากได้เนาะ อยากได้ผัวเนาะ เฮอ เออ บ่เป็นหยังดอกหล่าเอ้ย เอากันจั่งซั้น เฮาว่าไปอยู่นำกันซะหล่าเอ้ย ไปทำคุณงามความดี คันเพิ่นว่าอันใด เฮาก็หนีจากเพิ่นเอา เดี๋ยวจ่มผู้เดียวใส่ลม บ่เหลือลมเข้าท้องนั่น ลาวก็เซาเว้าดอกเท่านั้น เอาจั่งซั้นเนาะหล่าเนาะ เฮากลับบ้านกลับซองไปนำกันซะหล่าเนาะ จ้า จ้าพี่ พากันนิกาไปบ้านของพี่เลยพี่ สามหา มาณโว ฝ่ายว่านายมานพนับตั้งแต่วันนั้น เขาก็เอากรรณิการ์มาเป็นภรรยา ได้กรรณิการ์มาเป็นภรรยาแล้ว เขาก็ตั้งหน้าตั้งตาทำแต่งาน ถึงที่หากสถานที่เคยมอง ในตอนนั้น เขาก็ออกไปทำงานเหมือนประจำมีทุกเคย ก็มีกาละครั้งนั้น อยู่กับแม่อยู่นี่เด้อ อ้ายสิลงไปท่งไปท่า อยู่กับย่ากะเบิ่งกะแยงกันเด้อหล่าเด้อ ลงไปท่งก็ได้ย้ายเฮ็ดเวียกแล้วบัด ผู้เฒ่าก็เซาจ่มแล้วล่ะ สากรรณิการ์ปน ฝ่ายว่ากรรณิการ์หญิงมาร ด้วยสันดานที่ไม่เคยกลัวใคร แม้จะได้สามีแล้ว ก็ไม่แคล้วที่จะโกง คอยยุยงสามีหาวิธีทำลายญาติ อยู่ต่อมาในวันหนึ่ง ขณะที่สามีไม่อยู่บ้าน ไปทำงานที่ทุ่งนา นางจึงนำเอาสิ่งข้าวสิ่งของทั้งปวง มาทิ้งขว้างตามบ้านและนอกชานและในครัว เอาบัดนี้ อีแม่เอ้ย มื้อนี้เป็นบุญกฐิน อีพ่อวีเป็นหิ้วเฮียนอยู่ใกล้ๆบัดนี้ อีพ่อ อีแม่ ได้โอกาสดีข่อยละบัดนี้เด้อ มื้อนี้เด้อ ข่อยสิหาเรื่องใส่อีหญ้าตาบอดมึงกันนะ ข่อยเก็บอกเก็บใจมาตาโดนตาดีแล้ว บัดนี้ข่อยถ้วยอันใดใบงามๆ ข่อยสิจับเจิดแม่มแตกเบิดเบิ่งกะดู ผ้าใหม่ผืนใหม่ๆงามๆ ข่อยสิจับขว้างถิ่มขว้างของเต็มสะสายยายยังเบิ่งกะดู เขี้ยวหมากนั่นนะ พูดไว้เต็มสะเต็มเฮียนอยู่แดงจึ่งเคิ่งอยู่แม่ เอาจั่งซั้นละ เมื่อทำแล้ว นางก็คอยที่จะรองานผัว ก็มีนักกาลครั้งนั้น สามหามาณโว ฝ่ายว่านายมานพ ผู้ไปทำเพียรอยู่ที่ทุ่งนา ในวันหนึ่งนายมานพกลับมาจากทุ่งนา เห็นเคหาเธอเคยมอง ใจหดหู่เมื่อยามมองเห็นข้าวของทิ้งกระจัดกระจาย เลยจึงพูดขึ้นว่า โอ้ย ไปเฮ็ดทำงานมาเมื่อยๆ กะแทนที่สิได้เบิ่งแนวดีๆ งามๆ น้ำเย็นกินแซ่บๆ อุ่นใจอกอุ่นใจแน่ เหลียวเบิ่งเฮือนเบิ่งซาน สะไส้ยายอย่างของเต็มเฮือนเต็มซาน ผ้าไหมผ้ามี ผ้าเก่าผ้าใหม่ จักว่าหมอน จักว่ากระโถน จักว่าน้ำหมาก จักว่าขี้ไก่ เต็มเฮือนเต็มซาน กรรณิการ์ กนิกา จ้าพี่ ว่า เฮ็ดหยังได้ดิ น้อง โอ้ย ล้างถ้วยอยู่หลังห้อง หลังบ้านพุ้นล่ะ มันล้างถ้วยคือมันเฮ็ดอีหยัง ของคือเต็มเดียดาดาด โอ้ย เต็มเฮือน เจ้าคือซ่างบ่เก็บบ่เมี้ยนแท้ โอ้ย เมี้ยนอยู่พี่ ก็ยัง เมี้ยนจะได้บ่ เบิ่งได้ไปยังได้ดิ มันจะให้ก็แห้งเฮ็ดเวียกมามี มันก็จังเป็นจังซี่ เดี๋ยวนี้นั่น น่ะ บ่เก็บบ่กวาด โอ้ย น้อง น้องนั่นน่ะเมี้ยนยังมือสู้ย่าบ่มีไหวซั่นเด้พี่ ฮะ ย่าพุ้นเด้เป็นผู้เฮ็ดอ้าย กนิกาบอกลาวจังใด๋ ลาวก็บ่ฟังซั่นเด้ เดี๋ยวนี้ หาเวลาจับได้อีหยังเต็มสะซ้ายใหญ่ยังลื้อออก กนิกานี่เจ็บเบิดมือ บ่ไหวดอกพี่ เอ้า เจ้าบ่ได้เฮ็ดติ เว้าอยู่เด้อ บ่แล้วเนาะเฮือ ผู้ใดสิไปเฮ็ด ถ้าเฮ็ดก็สิ กนิกาก็สิเป็นผู้เมี้ยนคือเก่าตั๊ว เอา ก็เมี้ยนคือลาวว่าอีหลีเด้อเนาะ เอาซะอ้าย เวลาคนผิดต่อกันว่าซั่นอยู่ดน แม่นซั่นแหล้วเนาะ โอ้ย กันจังซั่น กนิกาเอ้ย อ้ายขอโทษหลายๆ ก็ว่ามันเจ้าเป็นผู้เฮ็ด อ๋อ แสดงว่าเฒ่ามันเฮ็ดตาบอดเป็นผู้เฮ็ดวันเถาะ แม่น เออ กันจังซั่น เดี๋ยวอ้ายสิไปถามลาวเบิ่ง มันเป็นจังใด มีเหตุการณ์เหตุผลอีหยังเกิดในใจแนวใด คือจังมาเฮ็ดบ่ส่วงบ่เซาแท้ พอพูดเสร็จแล้ว นายมานพจึงหันไปพูดกับมารดาของตน จึงถามมารดาออกไปว่า แม่ แม่ เออ ว่าจัง ใด๋ เฮ็ดหยังได้ ลูกหลา เจ้าเฮ็ดหยัง เฮ็ดหยัง แม่ก็นั่งอยู่บ้านนี่ตั๊ว แม่สิไปทางใดได้ สิตอดไปทางใดได้ แม่ก็นั่งอยู่กับที่นี่ล่ะ นั่งอยู่เสานี่ล่ะ ว่าจังใด๋ กลับมา มันก็อยากมานั่งนี่แหละติ เออ แม่ก็หัวก็มานั่งลงนี่ล่ะ แสดงว่าว่าหันเจ้าไปสะซ่ายายางของคือแม่นกนิกาว่าอีหลี ตัวหัวก็นั่งลงนี่ พะนะ ห่วย สะของแนวใด สะของแนวใด เอาเว้าชัดๆ เบิ่งก่อนน่ะล่ะเอ้ย สะของแนวใด เจ้านั่นน่ะ กนิกาว่าเจ้าถิ่มเข้าถิ่มของ เขาเจ็บย่างมือสู้ย่าบ่มีไหว เจ้าเฮ็ดอีหยัง เจ้าสั่งเขาเป็นหยังบ่โป่งบ่ว่างแน่ ข้อยฮู้จักตั้งแต่มื้อที่แรกว่าเจ้าบ่มักเขา เจ้าเฮ็ดจังซี่เต้ ยังข้อยบ่อยู่ ข้อยว่าแล้วแม่ใหญ่เอ้ย โอ้น สุดท้ายมื้อนี้ก็มาถึง มานพเอ้ย เจ้าสิเชื่อเมียหรือเชื่อแม่ก็จำเป็น แม่บ่เห็นแนวใดสิขวางโยนจังใดได้ ไผผู้มันตาแจ้งสันโตน้อจังค่อยแม่น เออ หาเรื่องเขา แม่ เขาบอกอย่างเป็นๆ แม่บ่เห็น แม่บ่ฮู้ ได้ยินแท้ตั้งแต่เสียงนั่นล่ะลูกหลา จักเสียงหยัง แม่นเสียงหยัง แม่ก็ว่า กนิกาเอ้ย ไก่ขึ้นเฮือนบ่ลูกหลา ไล่เอาแหน่เปียงลูก ไก่เลยแหละ ไก่ตาบอด นั่น อีกนิกา เขาก็ว่าเขาบ่ได้เฮ็ด เมียข่อยเขาก็ว่าบ่ได้เฮ็ด ไก่ก็มันไก่ตาบอด หมาก็มันหมาตาบอดเลยล่ะ มาเฮ็ดอยู่นี่ จังใดจังว่าจังซั่นลูกหลาเอ้ย ตอนแต่กี้ก็ว่าสิบ่ด่ามันด่า พอได้เมียมาแล้วจังใดจังเป็นคนใหม่จังซี้ อย่ามาทวง บ่บาย บ่เบยล่ะ แม่ก็แฮ่งตาบอด บ่เห็นฮุ่งทางใดดอก แม่สิไปทางใดได้ แม่สิค้ำไปทางใดได้ ตาบอดก็มีฤทธิ์มีเดชปานนี้ เจ้าฮู้จักบ่ว่าเฮือนซานสันซัง สินั่งหม่องใด สิเมี้ยนหม่องใด เจ้าก็เฮ็ด เฮ็ดเพื่อหยัง เฮ็ดเพื่อหยัง ตอนแต่กี้ก็บ่ว่าสิด่าแม่ตั๊ว ก็มีแฮ่งมีลูกผู้เดียว ได้เมียมาแล้วสภาพแปรแท้เนาะคำ ข้อยบ่ได้เสียเมีย ข้อยเว้าเป็นกลาง เมื่อนานมารดาทาย ได้ยินคำ โอ้ย ลูกชายเก่า โอ้ย จังแม่นเจ็บปวดร้าว พอฝัน เคยได้ยินบ่ล่ะพี่น้อง ลูกชายดา นั้นดาตูน เว้าให้ฟัง คนจังใดสิมี จังใดก็พุดกระลืน จะสิคำหมายบ่ออก ตาดบ้านเพียงนอจนเป็น ห้องคืน สร้างมาเหลือ ให้คืน กระจายนี่ บ้านอื่นเขานี้นี่เขาว่าลูกบ่ดี ถึกมาลงภาพกา ผ้าเช็ดหน้าหมากนะแม่ใหญ่ ข้อยสิวีใส่แม่ใหญ่ห่านี่ โอ้ย ผมหงอกงอกถืกไฟทอน น้ำตาไหลหนูอาบย้อย แห้งใจน้อยจ้อยพร้อมนะ เห็นลูกสาวดอกหามหอม ถ้าเมียซอบ่ต้องถือ จึงเกิดเสือกฝ่ายล้นมลกรรมอยู่ในบ้าน ละเอ้ย แม่คำไปทางใดก็บ่เห็นหุงดอกละ อย่ามาเว้าดี อย่าดีเด้ เจ็บดีเด้ จับหัวถุยแป้นได้บาดนี่ สงสารเน้น เฮ้ย เฮ็ดเจ้าของซะบ่ฮู้จักค่าจักคุณ ตาบ่ดีคือเขายอง โอ้ย คิดต่อลูกของเจ้าของ มันโลดพอโนสำนานได้เมียแล้วเชื่อแต่เมีย มันบ่แม่นข้อยเชื่อเมีย เขาเว้าจังซี่ ได้ยินบ่ นี่ล่ะน้อง กูจับถีบปากได้บาดนี่ ว่าเห็นตอนไข้ดีกว่าเนื้อ บ่ฮู้เมื่อว่ามันผิด บ่ไตร่ตรองควรคิดก่อนสิพาพี่ตา หากมาลวงกว่ามาบ้านนะ โบราณจาว่าผิดคาย ผู้เมายศย่อมลืมตาย ลืมฮอดกายฮอดเฒ่า โบราณเว้ากล่าวผาเดียงนะ ราคาเอ้ย เมาเมีย ลืมผู้แม่เลี้ยงนะ เพิ่งสิพบประสบเหตุ เว้นอีหยังฉันน้อง จั่งแม่นกามน้ำจีน ให้บ่เนียนหาแต่เรื่องนะ เรื่องหัวใจเฮ็ดให้ยา จั่งแม่นเสียน้ำตา แต่มื้อตาบอดเบื้อง บ่มีมื้อสิสวงหาย ยินเสียงหายแล้วกา เจ้าเฮ็ดให้ข้อยฮ้าย ข้อยก็ฮ้ายแล้ว บ่มีเหตุมีผลข้อยสิฮ้าย หมาบ่ ข้อยบ่มีหมาสิขี่หรือ ลูกชายผู้ดุขัน ปานสอนแทงดวงใจได้กล่าววอนสะออนละอม ว่าโอน้องคำก่อนนะ เจ้าบ่ยอมฟังมันด่วน เมียนแต่หายแล้วกะคูมหูของเจ้า นัดเดียวนี่เพียงคู่เด้นี่ กะมีอยู่ตา สามนัดนี่ ตามี หลายแต้มเด้เจ้าบัด พร้อมบ่ซ่อมเสียมนะ ว่าเบิ่งเฮียงแล้วละน้อมนะ ลาคำนี้ น้อม มานพเอ้ย ให้ลูกอ่านจนถึงหม่อง ให้ลูกตองจนถึงที่ อย่าสิมีแต่หายเอาความไปแต่ฝ่ายเดียวหลาย เรื่องนี้แม่บ่ฮู้แม่บ่เห็นดอก หล่าเอ้ย เชื่อแม่โลด เจ้ข้อยเชื่อจั่งใด เขาก็ว่าเจ้าเป็นผู้เฮ็ด คันเจ้าเฮ็ดแล้วเจ้าก็ว่าเฮ็ดแล้วเป็นหยังบ่สมเป็นผู้ใหญ่จักเม็ดแท้ เฮ็ดจั่งใดก็ยังว่าแม่บ่ได้เฮ็ด แม่ตาบอด แม่สิไปทางใด เอาตาบอดมาอ้างหั่นละ กำแก้ววื้อใส่ตามันตับ ตอนแต่กี้ก็ว่าสิบ่ด่าแม่ บ่ไปบ่เบิ่งอีหยัง ได้เมียมาแล้วจั่งใด จั่งใดเปลี่ยนเป็นคนละคนล่ะเอ้ย เซาๆ บ้าน คนละคนหม่องใด กัน เขาสิ หน้าก็คือเก่า เว้าพื้นบ้านขวัญเด้อลูก เดี๋ยวตาแม่มันสิเว้าบ่ได้กินของอย่างอื่นเด้อเด่น เอาพี่มานพ อันไหนล่ะ ธรรมดาคนเฒ่าเนาะ สั่งลาวเถาะ ขนาดลาวกินข้าวลาวก็ยังหลงยังลืมอยู่ เนาะ คืออยู่ คืออยู่ล่ะ กนิกาสิขอสิเมี้ยนเองดอกพี่ โอ้ กนิกาสิเมี้ยนเอาติ จ้า แต่ว่าเทื่อหาดเทื่อลุ้นน่ะนะ กนิกานี่ สิบ่ขอเมี้ยนเป็นเด็ดขาดเลยเด้อพี่เด้อ นั่น ได้ยินบ่ เขายื่นคำขาด คำว่าเด็ดขาดน่ะ อย่าเฮ็ดเอง เขาดีปานใด เขาบ่เฮ็ดเขาก็เจ็บ จะแม่นมึงคักเนาะ จะแม่นมึงคักเนาะ เอา บ่เป็นหยัง แม่ก็สินั่งอยู่นี่ละ เมื่อกรรณิการ์ได้พูดกับสามีแล้ว ก็รีบเก็บของที่ทิ้งขว้างไว้ตามบ้านและในครัว จนสามีกับปักใจเชื่อว่าแม่เป็นคนทำ อยู่ต่อมาในวันหนึ่ง นางจึงได้ไปนากับสามี โอกาสดีละมื้อนี้ อ้าย ขึ้นมาเถียงเบิ่งกันนะ มาเว้ากันเบิ่งกันหนูพี่ มีหยังล่ะล่ะ กำลังเฮ็ดเวียกอยู่ สิให้ขึ้นมาอีหยัง สิบ่ให้เคิกเวียกอีหยังน้อ มีแนวใดน้อ พี่มานพเอ้ย เดี๋ยวนี้นั่นน่ะ หยังล่ะ น้องนี่อุใจล้น แฮ่งอยู่โดน แฮ่งซังหญ้าซั่นเด้ เดี๋ยวนี้ เอาหญ้าอีกแล้ว เรื่องหญ้าอีกแล้ว แต่มันเป็นจั่งใดเดี๋ยวนี้ แนวเลี้ยงหญ้าเสียตา จั่งแม่นเลี้ยงยากหาย น้องว่าเฮามาปะปล่อยกันซะพี่ ให้น้องกลับไปอยู่บ้านอยู่ซองคือเก่าซะ น้องนี่อดบ่ได้ดอก ปล่อยจั่งใด หมายความว่าปะกันติว่า ปะกันนี่แหล้วเนาะเฮือ โอ้ย หล่าเอ้ย สิให้ปะกันจั่งใด ซั่วสิได้ซั่วอยู่นำกันได้ปานนี้ ยากปานใดก็อดเอา ถอดเฒ่าเอานั่นจักหน่อยแล้วก็ตายดอก จ่อยแยบแยง อย่าสมาเว้าเถาะพี่เอ้ย เป็นหยัง อยู่นำกันมา 3 ปีนั่นน่ะ ลูกแขนแอวยังบ่ทันมีพอคนอยู่ แหนงว่าปะกันซะ ปะกันซะ ปะกันเดี๋ยวนี้ล่ะ หล่าเอ้ย สิว่า อย่าว่าปะเถาะเว้ย โอ้ย สิให้เฮ็ดจั่งใด อยู่นำกันมาพอแฮงแล้ว สร้างแปลงนำกันพอแฮงแล้ว เฒ่า อีแม่ลาวก็เฒ่าแล้ว จักหน่อยลาวก็ตายดอก อดเอาล่ะ แม่ว่า อ้ายบ้าน เฮ็ดจั่งใดก็สิมีแนวเฮ็ดนี่ล่ะ สิบอกสิเว้าให้ฟังล่ะเนาะ เอาว่ามา เฮ็ดจั่งใด อยากแต่นำหญ้า โอ้ย ปวดหัว กินดอกกิ่งน้ำ เอ้ย ออกเดียม บ่มีเยียบดอกบาป แต่สิตำใส่ให้สวงน้ำ นา ความบ่มีกาปันน้ำ ให้เป็นตอนดอกเป็นตัว ปวดหลวงปวด อยากของมวน แต่ผู้เดียวได้เที่ยววัง สร้างมันเด้งอีหยาเฒ่า โหดนั้นตายให้กูสัว มันเป็นกลางดอกอยู่ควง ตั้งแล้วตาบอดเปียงดอกคืนเลี้ยง กะขาดปืน ว่าแล้วก็ดอกเดืองวน ด้วยเล่ห์เหลี่ยมเป็นตัวหมาย เฝ้าขยาย ดอกความน้อยออกจากใจให้พวงผู้นำ นางจึงว่าดูร้าย ชายผู้นี้น้องฮักขอเอาแยกกัน สาทอดนอดน้องนี่อยู่บ่ได้ ย่านไฟไหม้ดอกกีบเอา เนื่องจากแม่ของพี่เจ้า หาเรื่องว่าในทั้งเสียนะ คือจังเมียบ่ดีหลาย ถืกญาติใหญ่กระทำแกล้ง นะ คันผิดแพงดอกแม่นเลี้ยง เคียงหัวใจผู้เป็น เคียงใจเมียผู้นอนหัวมาถ้าหากพี่ ฟังแต่ความพี่เมียสาบดอกต่อเจ้า รับบัดเว้าว่าหากมี นะ เสือกไปในดอกยืดเยื้อ โพดฉันเบื่อดอกคนหัวอยู่นำกัน บ่มีสุขสิอยู่ไปเฮ็ดหยังวางเงินนะ แหนงสุดไหลดอกลาลาง ไปคนทางอ่างคนบ่อน นอนคนละดิน กินอยู่คนละกำ เงินเย้าผู้ละลาง ลูกไผกับดอกยานั้น มันคือไก่ดอกกับแล้ว มันคือหมาดอกกับแมว บ่ถืกกันดอกป้อนดีนะ คันยาดีไผผัดหาย ไปคุณลิงดอกคุณเลย คันไผดียาปัดตัวยากอุกอัง ผู้เป็นผัว ฟังความเมียเสียดอกแม่เลี้ยง ฟังความแม่บัดขาดนี้นะ แนงสู่ว่าบ่ต้องเว้าดอกยืดเยื้อ ปาไปสาคนทาง น้องขอวางดอกขอ น้องนี่ขอวางผัวแพงให้เพียนมา เพียนมันดาแก้วนา แนวแทงใจ ปานสอนจำนา ตำลูกตาทั้งสองหน่วย บ่ให้อวยน้องสิอวย บ่ให้โค้งน้องสิโค้งดอกขึ้นบ้าน ดอกแยกทางนา คนจังกันนิกา แม่นว่าเป็นดอกแม่ห่าง คือสิได้อยู่ที่ผัวนะ มีอยู่ตัวดอกคนมักโพดว่าหลาย ผู้ชายนี่นะ แม่บัว กูสิปาผัวเด้ หาให้ข้อยใหม่เนี่ยเด้อ เดี๋ยวนี้ เอาเดี๋ยวนี้ล่ะ ปาเดี๋ยวนี้ก็เอาเดี๋ยวนี้ล่ะเนาะ แม่บัว ยกมือไวๆอยู่หั่นล่ะ เป็นหมู่กับเขา เขา เจ้าก็สิบ่รอให้ข้อยเป็นฮ้างเป็นหมายเด้นี่ เอา แตกสารโมกครอบครัวกันสอบหลายเด้อ เอาเบาเมืองก็ยังไหว เอาเบาน้อยก็ได้อยู่ เอาเบาทิศดอกจานกูเบาพอห่างดอกพอหมาย คือสิหาได้อยู่ว่าเด้นะ เอาบ่าวบ่ห่าง บ่าแต่ฟังดอกไฟอ้าย ผู้มักก็เอาสารพีเอ้ย กันนิกา บุญบ่มีได้ความกัน บ่นั้นเนินนา อุกเหลือเกินละ คันคืนอย่างแนวยาสังหาเรื่องใส่ นางก็มีดอกหัวใจ บ่แม่นตอ บ่แม่นไม้ ขอไล่ข้างดอกห่างกันนา คันนอกน้องดอกอยู่นั้น ให้แม่ ให้ข้าแม่ปิดตายเสีย หาวิธีดอกทำร้าย อย่าให้เกินดอกสามมื้อนะ ถ้าหากคือว่าทางเมียดีดอกอยู่นั้นนะ หาทางเลยข้าให้ปลาความสงสาร ดอกรู้ตน อย่าสะเว้าแท้ๆ รีบถามแม่ถ้าหากฉันนะ คันข้ายาบ่ได้นั้น ถือว่าพี่บ่ใจเด็ด บ่รักฉันดอกพ่อเม็ดกะส่วนลงไล่เก่งนะ เพิ่นว่าเป็นนักเลงต้องเป็นคนใจโจรละ ผมสงสารดอกลูกตนให้ขวางทิ่มดอกเข้าป่า เอาจังไดก็ให้ว่ามา เอาจังไดก็ให้เว้า อย่าอำอึ้งดอกอยู่เฉยนะ เอาเมียดอกอื่นก็ให้ว่าดอกมาสานะ เอามันดากูละเว้ยให้ว่ามาอย่าอำว่างี้นะ คันข้อยได้ลงเฮือนแล้ว ทางสิคืนอย่าหวังเถิด ฝากให้เจ้าดอกนั้นเลิศ ลอยอยู่บนดอกฟากฟ้า บอกเอ้ยงอดอกตอ ใหญ่ดอกตอ ใหญ่นา เว้าจังซี่ บ่แม่นใส่บังคับพี่ให้ทำตามนะ ก็ตามใจ ดอกไม้มันฝ่ายฉันบ่เคยงองนะ ขอปรึกษาแต่เพียงนั้น จังใดกันก็ให้ว่ามันสิเสีย ดอกเอ็นน้ำผู้ที่ไปข้างหน้าให้จาบัง แม่นต่อไปนั่นนา อีนางเอ้ย น้องเสนอเพียงข้อเดียวเท่านั้นล่ะ พี่มานพเอ้ย คันพี่ฆ่าได้ก็ฆ่า คันฆ่าบ่ได้ กรรณิการ์นี่ก็สิขอกลับไปอยู่บ้านเมืองซองคือเก่าพุ้นล่ะ พี่มานพ กรรณิการ์นี่บ่ได้ขัดขืนหัวใจพี่เด้อพี่ จั่งว่าจั่งซั่นเถาะหล่าเอ้ย เว้าขึ้นฮักแม่ อ้ายก็ฮัก เว้าขึ้นฮักเมีย อ้ายก็มัก ตัดสินใจยังบ่ทันได้ อย่าให้ว่าข้าเถาะหล่าเอ้ย หันกันไปเบิ่งกันทั้งสองกำสองฝ่าย เมียก็บ่ให้ตาย แม่ก็บ่ให้ตาย เมียก็อยู่ให้อยู่ยั่ง ให้ปองดองใส่กันซะหล่าเนาะ ทั้งสองทางอยู่นำกัน สิบ่พอเว้าพอจา พอสอพอแรงกันได้เดียวบ่ สิเป็นบาปเป็นกรรมนี่ล่ะ อย่าให้อ้ายฆ่าแม่จั่งใด สิให้อ้ายฆ่าแม่จั่งซั่นติ ได้เว้าอยู่เดี๋ยวนี้ ก็ฆ่าแล้วเนาะเฮอ คันบ่ฆ่าสิให้เจ้าสิหนี หนีก็คักแล้ว หนีเดี๋ยวนี้แล้ว ห่วย เออ แม่ใหญ่บัวลาวเก็บเสื้อผ้าให้พอแฮงแล้วเนาะ เว้ย อุ้ย อันบ้าน ทั่วน่ะ ลาวเตรียมเงินไว้ เตรียมแม่ใหม่ เอาผัวใหม่พอแฮง สะพอมื้อนี้ลาวลงนานำข่อยแล้ว ซุเทื่อลาวบ่มานานำข่อย ถามจักบาทยาย เจ้าว่าสิให้ข่อยเอาเมียหรือเอาแม่ เอา เอาเมียข่อยก็หนีเด้ เฮ็ดจั่งใด๋หั่นมัน ฮะ เอามันก็บ่เป็นผู้เก่าเด้ล่ะ เอาใหม่ก็ได้ อันละ เฒ่าแม่ลาวก็เฒ่าแล้วเด้ล่ะ ข่อยว่าอีกจักหน่อยลาวก็ตายเด้ล่ะ เอาจั่งใด๋ เอาตายมื้อนี้มื้อหน้าคุณค่าก็ส่ำกัน เอิ้นว่าตายคือเก่าล่ะ ข่อยว่าให้ข่อยเอาเมียซะเถาะเนาะ เอาบ่จั่งใด๋ เมียข่อยก็ยังเป็นตาฮักอยู่เด้ อายุก็ยังบ่คันหลายส่ำเฒ่าแม่จ้อย แปลงสร้างครอบครัวได้ลูกอีกเป็นแปดโหลพุ้นนี่ เท่านั้น โอ้ย ไม่มีอะไรพูดถึงเลย เอาจั่งซี้ซะหล่าเอ้ย คันเจ้าว่าจั่งใด เทวดาอ้ายก็สินำข้อแนะวิธีธรรมว่าสิให้ว่าฆ่าแม่นั่นสิให้ฆ่าแบบใด สิเฮ็ดจั่งใด ตำรวจจั่งสิบ่จับ คนจั่งสิบ่ฮู้ เอาลองว่า มันสิยากหยังพี่ ตี 3 ตี 4 นั่นน่ะ ลาวลุกขึ้นมาตาเดิก ไปนั่งตำนำลาว เล่นนำลาว โอ้ย นอนเฝ้ากัน สุกแล้วตกลงเฮือนนั่น แล้วก็ตายคนตัวเดียวนี่พี่ ยากหยัง หล่าเอ้ย เจ้าก็วางแผนให้มันเลิกกว่านั้นแน่ ก็สิบ่อยู่หั่น สุกมันตกลงหั่น อย่าไทบ้านไทเมืองเขาก็สิซื้อ สิว่าเจ้ากับข่อยคนเดียว ลูกลาวเนี่ยข้ามถนนดำไปนี่ เฮ็ดจั่งใด๋อะ ไปตกไปทวนตายโลด โอ้ย มันว่ามันเลิกแบบนั้น หมายความว่าบ่แม่นให้ตกสร้างตกอันห้วยเด้อนี่ วางแผนหมายถึงว่าบ่ให้เจ้าหน้าที่เพิ่นจับได้ อีหยังประมาณนี้ เอา แหม จั่งซั่นนั่นน่ะ น้องได้ยินว่าจั่งซี้เด้พี่ ว่าจั่งใด๋ ได้ยินว่าพี่กับอีแม่นั่นว่าคิดฮอดบ้านเก่าเมืองหลังซั่นเด้ บ้านอีพ่อเฮา บ้านอีพ่อซั่นเด้ แม่นบ่ โอ้ สิเฮ็ดจั่งใด๋หั่น บัดสิเฮ็ดจั่งใด๋ว่า เออ บัดนี้เจ้าก็พาลาวไปตั๊ว บัดนี้ไปยามพี่ยามน้องตั๊ว บ้านคาป่าดอนพุ้นน่ะ เออ เออ ไปยามพี่น้อง เออ ไปยามพี่น้องเฮ็ดจั่งใด๋บัดนี้ พาลาวขึ้นเกวียน ขึ้นเกวียนแล้วก็พาลาวไปทวน ทวน ทวนไปนี่ ไปป่าหนองแวงนี่ เออ ไปฮอดเคิ่งป่าหนองแวงนี่ หม่องโจรหม่องหยังตู้ซุมหลายๆ นี่ ก็ไปเก็บบักม่วงเล่น บัดเก็บบักแมวกินอยู่หั่น เจ้าก็ทำท่าเป็นโจรตั๊วอ้าย ผู้ใดเป็นโจร เจ้านั่นแหล้วเนาะ เอ้ย อ้ายบ่เคยเป็นโจรจักสิเฮ็ดจั่งใด๋ เว้ย คนรูปหล่อผู้นี้เป็นสิให้เป็นโจรบ่ได้ แต่นี่โตนเจ้าของแท้ ทำท่า ก็ทำท่าเนาะเหรอ เฮ็ดจั่งใด๋ เออ บัดนี้เจ้าก็ เอาลองว่ากันนะ อันเฮ็ดจั่งใด๋ให้เป็นโจร ทำท่าว่า แม่เอ้ย ลูกเดี๋ยวนี้ ลาวจำเสียงข่อยได้คือเก่า เจ้าอย่าไปว่าเว้าลาวตั๊ว เจ้าก็เว้าไทยตั๊วพี่ โอ้ โอ้ย เว้าไทยข่อยคือบ่เคยเว้าเนอะ ว่าเจ้าก็ว่าจั่งซี้ตั๊ว ว่าจั่งใด๋ ข้าคือโจร โจร เขาสิว่าฮ้ายปานนั้นติ ข่อย บ่ว่าฮ้ายจั่งซั่น เขาสิว่าโจรติเนาะ เขาสิว่าโจร 150 เท่านั้นแหล้ว โอ้ย เออ ตาย ข่อยก็บ่ว่า คือบ่เคยว่าเสียงโจรนี่นะ เออ บัดนี้เจ้าก็จับได้ไม้ได้ค้อนนั่นน่ะพี่เอ้ย เอาเฮ็ดหยังล่ะบัด อย่าเอาโดนน้อยเด้อ เอา ท่อแขนก็บ่เอาเด้พี่ ส่ำใดอะ เอาส่ำขาตุ้ยข่อยพี้แหล้ว เอาสิแบกขึ้นหรือใหญ่ปานนั้น เอาส่ำนั่นล่ะมันจั่งตายไว สิเฮ็ดจั่งใดบัด เอาไปดังไฟฝิงกัน ฝิงหนาวกับลาวติ โอ้ย จับได้ค้อนน่ะ ฟาดใส่กับงอนลาวเด้อ ตอน เอา ลาวก็ตายตั๊ว โอ้ย เฮ็ด โอ้ ตายก็ตายเถอะ ตัวเจ้าบ่ผิดเด้ล่ะพี่ โอ้ บ่ผิดจั่งใด๋ ไม่ ก็เป็นบาปแท้ๆ เลยนะ คุณแม่ ไม่ มันบาปเลยนั่น ไม้ค้อนมันเป็นผู้บาป มันถืกกะงอนอีแม่เจ้านั่นน่ะ เออ โอ้ เจ้าบ่มีผิดจักเม็ด เจ้าบ่บาปเพราะเม็ด ไม้ค้อนทิ่มคอยแลอยู่พุ้น มันเป็นผู้ผิดบัดนี้ เฮาก็บ่ต้องเอาไม้มานำบัดติ เออ แม่น บัดนี้เจ้าก็ทำท่าแล่น โอ้ เฉพาะคนตีแม่ได้แล้วเนาะ บัดให้แท้ผู้ตีบ่ผิด แต่ได้ค้อนผิด บัดนี้เจ้าก็ทำท่าแล่นเข้ามาบ้านตุ้งนึงตุ้งนึงมาน่ะตั๊วพี่ มาบอกผู้ใหญ่บ้านดอนนี่ คือซั่วได้ใจคัก แต่ว่าลูกสาวบ้านดอนดูแม่ วางแผนตะโดนเด้อ หลานยายบัวเป็นจังซี่บ่ พี่น้อง ยายบัวเป็นหมดติ อันวางแผนเริ่มแรกมาเป็นจังซี่เลยติยาย นะ บัดนี้ก็บอกผู้ใหญ่บ้าน บอกอ้องฮ้องบอกตัว พี่น้องเอ้ย ไทบ้านไทเมืองเอ้ย มาเบิ่งเด้อ ปานนี้ อันฮ้องบอกอ้ายบ่คิดยากดอกล่ะ อ้ายคิดยากว่าสิเป็นโจรนี่นะ สิให้ว่าวิธีใด คนบ่เคยเป็นโจรแม่นเนาะ เอาก็ว่าจังซั่นแหล้วเนาะ เฮอ เอาสิลองเบิ่ง เอาลองเบิ่งเด้อ เอา คันจังซั่นเฮาวางแผนเรียบร้อยแล้ว อ้ายว่าตามนั้น เฮาเข้าบ้านซะล่ะเอ้ย จ้า จ้า เมื่อนายมานพได้พูดเสร็จแล้ว ก็พาภรรยาของตนก็กลับสู่บ้าน ส่วนภรรยาก็นั่งนอนกินสบายใจ ในวันหนึ่งนายมานพจึงพูดกับมารดาของตนขึ้นไปว่า แม่ เฮ็ดหยังน้อ แม่ เพิ่นว่าแต่งไข่เทศ เฮาลงซะ เฮาลงซะ เพิ่นว่าแต่งไข่เทศแล้ว พอดี พอดี เดิกแล้ว ติ เอาติ หล่าเอ้ย แม่ก็นั่งอยู่นี่ล่ะ อาว่าจังใด ก็มาแต่ไฮ่แต่นาแล้วบ่ล่ะ เอ้ย แต่ง แต่ง แต่งรถกัน เพราะว่าแต่ง เออ มันจังใด มาแต่ หกก็มาตะหน้าแม่มื้อนี้ อยากยากจักหน่อย อันซุมรถแห่ก็ตันทาง บัดนี้ก็สิมาก็มาบ่ได้ บ่ทันฮอดเวลา เขาก็เลยนั่งฟ้อนอยู่กับเขา กินเหล้ากินเบียร์อยู่ ก็เลยค่ำแน่จักหน่อยสำหรับแม่ บัดนี้มี แม่ ข้อยมีแนวสิเว้าอีหยังกับเจ้าอยู่เด้ แม่นหยังลูกหล่า บอกค่อยๆ แต่เฮาสองคนเด้อ โอ้ย มันค่อยโพด นี่ว่าจังใดสนอกก็ว่าค่อยๆ เนาะ แม่ก็ว่านำนั่น บอกค่อยๆ จังซี่ได้ไหม เออ ว่าจังใด อัน เป็นหยังคือรีเว้าก็เด้อเนี่ย ย่านผู้ใดได้ยินบ่เนี่ย ไปจังว่าเว้าสองคนอีกกันนี่กาเมียข่อยสิได้ยิน เออ เป็นหยังมันสิได้ยินแนวใด แม่เอ้ย ออกไปหน้านำข่อยตะพัด แต่ไปอยู่นำข่อย ข่อยหัวก็เคยเห็นอีนี่ออกไปหน้านำข่อยก็ยังว่า เออ แม่ก็แปลกใจอยู่ดอก เป็นหยังคือได้ไปหน้านำเจ้าซั่นเด้ อันเขาก็ว่าเตรียมไว้นี่ ก็คือจังใด บ่คันนี่ บ่คันนี่ขา บ่คันนี่ขาอีแม่เด้อ ยิ่ง นั่น ไอ้เนี่ยหูสู เฮ็ดหยังอีก บ่ค่อยตกใจ The Bluetooth X Nipple เสียงหยังแล้วแม่ จัก เสียงบลูทูธ เสียงพี่น้องแม่ใหญ่บัว เอา เจ้าคือได้แม่ เจ้าฟังดูปานนั้นติเด้อ บ่ว่าแล้ว ซื้อมาแล้วก็ The Bluetooth เนี่ย จังซี่ดอกแม่ จังใดลูกหล่า โอ้ แม่ก็เว้าพอได้หัวซื่อๆ ดอกหล่า เอาว่าจังใด อีกกันนี่กามันไปหน้านำข่อย จังใด จังใดจังว่า ข่อยหาเรื่องหาราวใส่เจ้า ตอนที่ว่าเอาของมาสาดถิ่มใส่เฮือนใส่ซาน นั่นแหละ ข่อยว่ามันอีกกันนี่กามันแม่นบ่แม่ เออ ก็มันนั่นล่ะ ผู้เดียวนั่นล่ะ หัวก็คิดได้บ่ล่ะ แม่เอ้ย ข่อยละเสียดายผ้าผ่อนท่อนสบาย เสียดายแพ เสียดายถ้วยซุปเปอร์เวย์ ซื้อมางามๆ จังใดจังไม่แตกเฮ็ดซ่าซ่ายายาง อันเจ้าซื้อไว้แม่เอ้ย ข่อยละเสียดายหลาย ว่าจังซี่เด้ บ่เป็นหยังดอก เข้าของมันหาใหม่ได้ละ เอา ว่าจังใด ข่อยว่าสิพาเจ้าหนีจากอีอันนั้น เจ้าก็ว่าสิพาเจ้าไปยามพี่ยามน้องอยู่ทางอันด่านไปแดนหม่อง เฮาหนีจากมันจักบางจักคราวเฒ่าแม่ มันนึ่งข้าวบ่กินบ่เป็น เดี๋ยวมันก็ตายดอกมันอีนี่ เออ จังซี่ล่ะลูก เออ แฮงเว้ย ส่วงหลายส่วงอกส่วงใจซะ โอ้ย อยากได้ยินคำนี้มาตั้งแต่โดนแล้ว อยากได้ยินคำนี้มาตั้งแต่โดนแล้ว ลูกหลาน กินตับกินไต ผู้ขาตื่นเสียงเออ หล่าเอ้ย ไปมื้อใดละคำแพง บอกแม่มาเบิ่งดูเท้า สิไปมื้อใด แม่เอ้ย กันเจ้าพร้อมยามใดข่อยก็ไปยามนั้น เจ้าว่าสิพร้อมมื้อใดตอนใดบอกข่อยมาเลยแม่ สิไปมื้อใดเกาะ ว่าพร้อมมื้อใดไปมื้อนั้น กันว่าพร้อมมื้อนี้ก็ไปมื้อนี้เลย แม่มันอันเว้าเรื่องว่าสิหนีจากอีปากหมาอีปากหมานี่ แต่มันสิได้ยิน เจ้ามันอยู่ติ มันละเนาะ ข่อยก็มันคือกัน ไปมื้อใดก็ได้ลูกหลาน แม่พร้อมเสมอ ข่อยก็มันคือกันแม่ มันแล้วก็มัน มัน มัน เออ มัน มัน มันแล้วก็มัน มัน มัน ข่อยมันแฮงก็ ไปไส ไปมื้อใด ไปมื้อใด ไปแม่มันเดี๋ยวนี้ล่ะแม่ บ่ต้องปาก ห่วย แม่เฮารีบ คือเฝ้าคือฟังแท้ เอ้า ตื่นเช้ามามันสิเฮ็ดอีหยัง อีสร้างแปลงอีหยังมาขัวคั่วอยู่นำข่อย นั่น มันมาเกี่ยวก้นเกี่ยวงอนอยู่นี่ เวียกงานสรรสร้างบ่เห็น มีตั้งแต่อ้ายจังซั่นอ้ายจังซี่ มันบ่หนีจากข้างข่อยแล้ว ข่อยสิพาเจ้าไปได้จังใด เฮาไปกันคืนนี้ล่ะ คันสิไปนั่นให้แม่สั่งหมู่พวกบอกบังแหน่เด้อล่ะเด้อ โอ้ ติเอาสั่งลอง เอาสั่งแม่บอกเพิ่นจั่งติล่ะ แม่ยายบัว ข่อยสิไปแล้วเด้บัดเนี่ย จะบ่อยู่นำลูกไผแล้วเด้บัดเนี่ย ข่อยสิหนีไปจากนามสกุลสุจริตแล้วเด้บัดนี้ ข่อยสิไปอยู่พุ้น บ้านโคกทุ่ม ไปพู้นแล้ว ลูกเต้าเลาก็ ข้อยก็ว่าสิพาไปเยี่ยมญาติทางด่านไปแดนพู้นล่ะเนาะ อันข้อยสั่งแหน่เด้อ อันไก่น้อยนั่นน่ะ เลี้ยงให้มันใหญ่แหน่เด้อ ใหญ่แล้วก็ต้มสู่หลวงพ่อกินโลด อันข้างคูข้อยน่ะก็ไปเบิ่งให้ข้อยแหน่เด้อ แม่ใหญ่บัวเด้อ เออ นี่ล่ะ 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 เขาว่าเพื่อนแท้ เขาว่านั่น เออ เอา ข้อยสิไปเด้อยายเด้อ เจ้าสิไปนำข้อยบ่ ข้อยสิพาไปตาย เจ้าฮู้เรื่องมันอยู่ติ โอ้ เอาละ มา แม่ แม่สั่งแล้ว แม่สั่งแล้ว แม่ใหญ่บัวลาวก็ว่าสิเบิ่งให้เบิดล่ะ บ่ให้ยุ่ง บ่ให้ยากดอก เจ้าไปเยี่ยมญาติด่านไปแดน เจ้าก็ฟ้าวไปฟ้าวมาเด้อเฒ่าบ่นะ เออ อันสั่งแล้วแม่ เจ้าอย่าลืมผ้าขาวเด้อแม่ เอาไปหยังผ้าขาวอะ ห่อดูก ดูกไผ เพราะอันเอาไปพาดบ่า โอ้ เอาไปพาดบ่า ยามฟังเทศน์ฟังธรรม เฮาก็ไปพาดบ่า คือยังท่านใหญ่นี่ว่าเนาะ ลาวก็พาดบ่า เอาย้อยแยะ ได้ก็มาบอกให้ตกอกตกใจหลาย ไปห่อดูกก็จักดูกผู้ใดล่ะเนาะ ข้อยเตรียมทุกอย่างทุกแนวแล้วแม่ เอาเตรียมข้าวเตรียม ข้อยเอาขึ้นเกวียนเด้อแม่เด้อ ข้อยเตรียมข้าวเตรียมค้อนไว้เรียบร้อยแล้ว เอาไปหยังค้อนน่ะ เอาไปหยัง ค้อนอยู่ไสเดี๋ยวนี้ ข้อยบ่ได้ว่าค้อนเด้ ข้อยว่าเตรียมข้าวเตรียมของ โอ้ เตรียมข้าวเตรียมของ เออ เตรียมข้าวเตรียมของเรียบร้อยแล้ว ขึ้นเกวียนก็ว่าจั่งซี้ ก็ว่าจั่งซั่นแหละแม่เนาะ ก็ว่าเตรียมข้าวเตรียมค้อน ก็ว่าจั่งซี้ดอก ตกอกตกใจเบิดล่ะเนาะ นี่ก็ได้ เอาไป ไป ไปล่ะ ไป ไป มันสิค่ำซ้าค่ำทาง ไปลูก เมื่อนายมานพได้พูดกับมารดาของตนแล้ว ก็พามารดาขึ้นเกวียนออกจากหมู่บ้านไปถึงป่าดงรกชัฏ พอถึงที่ผจญภัยเขาฆ่ากันในสมัยนั้น แล้วจึงหยุดเกวียน และจึงพูดกับมารดาของตนขึ้นว่า แม่ เอาแม่นหยังลูกหล่า มาหยุดหยังอยู่หม่องนี้ แม่ อันข้อยเป็นฮูกปวดท้องจักหน่อย ปวดท้องแนวใด ลงโนนไปนี่อีกก่อนลูกหล่า โอ้ย แม่บ่เห็นฮุ่งแม่ก็ฮู้ได้ว่าโนนหม่องนี้เป็นผู้โจร 500 นี่เขาปล้นฆ่าชิงกันเด้ลูกนี่นะ เจ้าก็สิฮู้จักแต่ตาบอด เจ้าสิจำได้คักปาน นั้น นี่ล่ะ นี่ล่ะโนนนี่ล่ะ พ่อพาแม่มานั่นน่ะ นี่ หม่องนี้เขาฆ่ากันอยู่นี่ นี่ พ่อเจ้าพาแม่มานี่ มันสมัยเก่าแล้ว สมัยใหม่บ่มีดอกแม่ อันแม่นเป็นหยัง แม่นเป็นหยังเดี๋ยวนี้เหรอ คือฟ้าวคือฟังแท้ ข้อยปวดท้อง ข้อยเจ็บท้อง คันบ่ไปเหม็นคาเกวียนเด้อสิบอกให้ นั่น เน่าแท้ๆ เด้อสิบอกให้ เอา งัวก็หิวน้ำ เกวียนก็หิวน้ำเด้แม่ คันว่าจั่งซั่นอย่าช้าเด้อลูกหล่าเด้อ ฟ้าวไปฟ้าวมาเด้อ แม่สิถ่าสิคล้องเด้อหล่าเด้อ เออ นั่งอยู่นี่ล่ะแม่ บ่ต้องห่วงดอก บ่มีหยังเกิดขึ้น เชื่อข้อยโลดนา เอาก็บอกเขาก็ซ่า เขาก็ว่าอยู่ ไปเชื่อหยังเขา มันเกินรุ่นหูเชื่อหูเจ้าของ ไปเชื่อข้อยโลดนา เอา ฟ้าวไปฟ้าวมาค่ำ เมื่อนายมานพได้พูดเสร็จแล้ว จึงเดินอ้อมป่าออกจากเกวียนไปประมาณ 10 นาที พอไปถึงที่หมายแล้ว จึงจับไม้ค้ำเกวียนออกไปด้วย หวังจะฆ่าทุบตีมารดาของตน พอไปถึงแล้วจึงพูดขึ้นว่า ใครมาขวางทางฮะ ผู้ใดเนาะ คือเว้าไทยเนาะ บัดนี้เนาะ อันแม่นผู้ใด แม่นผู้ใด อันแม่นี่ล่ะ แม่นี่ แม่คือใคร เอา แกเป็นใครมาขวางทางมาหาโจร นั่น กูว่าแล้ว กูว่าแล้ว โจรคักๆ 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 โอ้ย อียายแก่ ยาย มึงรู้จักมาไหมว่าข้าเป็นใคร โอ้ ใครขวางทางมาหาโจรต้องตาย ลูกโจรเอ้ย ตาย อย่าเฮ็ดบาปเฮ็ดเวรเถาะลูกโจรเอ้ย แม่มากับลูกชายแม่ดอก แม่ว่าสิไปเยี่ยมญาติทางด่านไปแดน อยากได้หยังก็เอาเลย อย่าฆ่าตายหงายไว้เถาะ ให้แม่ขอชีวิตไว้เถาะเนาะลูกเนาะ แม่บ่เห็นฮุ่งดอก เพราะว่าแม่นี่ตาบอดลูกหล่า มีหยังอีกฮะ ในบ้านตารางก็ได้ โอ้ย สมัครน้ำลายซื่อๆ ก็สิว่าบาปบ่แพ้บุญวันนี้ก็ได้ ใครขวางทางมาหาโจร ทำให้เสียฤกษ์เสียยาม มันต้องตาย โอ้ย ตายอย่างเดียว มึงต้องตาย โอ้ย ขออยากขอไออีก โอ้ มา สามาตาฝ่ายว่ามารดาของนายมานพ เมื่อประสบโจรร้ายหมายจะฆ่า ล่ำละลักพร่ำขอชีวา ทั้งเป็นห่วงลูกอย่าจะมีภัย จึงร้องกูว่าลูกเอ้ยอย่ากลับมา วิ่งเข้าป่าไปตลอดจะรอดได้ ไอ้โจรป่ามันจะฆ่าไม่ปลอดภัย แม่จะทานขอไว้รีบไวเอ้ย มานพเอ้ย ลูกหล่ามีโจรมาพร้อมฆ่าแม่ คันแม่ตาย ถิ่มให้แม่ตายแต่ผู้เดียว ส่วนเจ้ายังหนุ่มน้อย ให้เจ้าอยู่รักษาตน หนีไปซะเด้อคำ อย่าสิมาทางนี้ หนีไป หนีไป ลูกหลานเอ้ย โอ้ย ขนาดตี้อยู่ปานใด เจ้าของเจ็บยังบ่ห่วงเจ้าของ ยังบ่ห่วงลูกอยู่คือเก่า แม่เอ้ย จะมันเจ้าฮักลูกคักหลาย ลูกตีแม่บ้านใดก็เห็นแต่มันข่อยคือกันกับเขาคักซะเด้อ แม่เว้าคำเดียวก็เสีย แม่ แม่ละซึ่ง โอ้ย ก็เลยตนอีแม่แฮงแท้เนาะ เนาะ เนาะ บัดนี้ มานอบน้อมเสียงเว้า ฟังมันดอนวันนี้ก่อน วันนี้ก่อน จึงได้ฟ้าวถิ่มค้อน นั่งลงไหว้กันแม่ตน ป๊าด กลิ่นอะไรวะ หอมเหลือเกิน อิ๊ว เป็นตาพาไปดมแง่บ่ น่าเกลียดเนาะ กินแต่ไทเจ้าของไวๆ อยู่ น้ำตาไหลเปียก ปานฝนหลั่งกันเกตก เสียเพียงพังลมจึงส่งเสียงคือเขา แม่เอ้ย ลูกนี่ความทำลายเจ้า พานางเมียปันเรื่อง ลูกจึงทำแบบเสียง ปิ่นดังโจรผู้ร้าย หมายสิฆ่าแม่เจ้าของ ที่บ่ได้ผู้เป็นเมียก็ได้ตั้งแต่ ตกโกงโศก บ่ได้เงินดอกแม่ใหญ่ บ่คือนางเอกโศก ที่บ่ได้ผู้เป็นเมียก็ได้แต่ความว่าเจ็บปวดเหลือหลาย ห่วงลูกชาย โอ้ย ความตนปากตะโกนบ่นี้มี เจ้าอย่าแปมาทางพี่ แม่บอกให้หนีลูกหนีพวกจนได้ความฆ่าแม่ โอ้ย แม่นี่เฒ่านี่แก่ ให้แม่ตายสาทลา หนีว่าจากหมู่โจร ตอนนี้ลูกกันนิ่ง ที่ได้ทำกับมารดา เลือดกระเด็นดอกเส้นฟุ้ง ยากความโลภที่นางไม่ ยิ่งจังลอยลืมคำเก่า ลูกไปเว้าไปจา แม่กะห้ามบ่อย่า แม่กะห้ามบ่อย่านา ผมหักบ้าดอกเล่นคน คนพี่สุด กะเลยพาแม่มาเลือกย้อนมาประหาร ทำอาการคือดังโจร กันเปลี่ยนเสียงสำเนียงเว้า เนื้อตนเดียวยายขาว แม่เก่งกว่าแม่เก่งเท่า ซ้ำมีน้ำมันตาหมอด โดยที่จอดตายอยู่ดาวกลางดาวดอกฟ้า โอดโอดโดยแม่ โอ้ย ขอให้อด หันอดไว้ อย่าเป่าด่วนตายนี้ อีกะเลียมันยอ ลูกบ่เอามันแล้ว กลับคืนเมื่อนี้แล้ว สิใส่หัวมันไป มันพ้นจากลูก นี่คิดกันอีหลี เมาเมียลืมเมียเลี้ยง คือคำเว้าที่เมียจานะ ว่าแล้วเลื่อนเลื่อนย้อย ว่าแล้วเลื่อนเลื่อนย้อย สงสารเมียกันมันนา เมียเอ้ย ขอเจ้าคืนมา ลูกบ่ทำน้อยอีกแล้ว เสียงมันโหมันฮ้อง กลางให้สุดกันโกง เสียงเข้าห้องมา จนกองป่าบรรสันอัศจรรย์ละ เหลือหลายขอเสื่อม จนเสียแม่ ความมักแฮงของมีนั่นแหละ แม่นสิตายเป็นผี บ่มีแล้วสิ่งสิห่วง ฮักของแม่ ว่าอย่างทั้งปวง จำไว้เด้อแม่น้อง ตนข่อยโอดเบื่อหลาย หลานน้อย โอด โอด เดินนอน แม่ แม่เจ้าตายหรือว่าเจ้าสลบซื่อๆ แม่คือยิงอุ่นๆ อยู่ คันเจ้าบ่คันตายเจ้าสลบซื่อๆ เจ้าได้สติ เจ้าได้ยินเสียงข่อยบ่ แม่ ลุกเถอะแม่ แม่ แม่ มันดาไทย สติ มืนตาหนูลูกน้อย แต่เหลียวได้กะมืดมน หัวว่าแก้วเมียงตนนะ ในข้าแม่แทบไม่ปาน ขอมาฟังอีหยังมา สะใภ้นางหัวใจบาง หยาดน้ำตามารดาไทย ไหลลงนองจนผ้าสูง เอามืองุ้มหน้าไห้ สังเป็นแท้ดอกลูกแพง ลาคำเอ้ย แม่บ่ฮู้ว่าเจ้าแกล้งทำเสียงแบบเป็นโจร บ่รู้ตนมารดาผู้บอดตาเนาะสองเมือง เพียงเอาใจเมียเจ้า โลกธรรมเฮ็ดให้มูล มีตีแนวแทน คุณตอบสนอง ไม่คอนดอกทอนฟืนนะ มาสังเฮ็ดตื่นตื่น บ่ย้านสัวดอกเว้นภัยนะ ใส่วงศาคณา ว่าสิพาเมียไปยามนะ สร้างบ่เนียมอายไทย กลางวงไห้สิเย้ยสม มาฆ่าเมียอยู่กลางดง ทำเป็นโจรโหดเหี้ยมบ่เจียม เก้าเบิ่งกะบ้านนะ สร้างหน้าเหมือนหน้าด้าน บ่ต้องอ่าน นิ่งหวน ควรบ่ควรบ่จักคิด เชื่อแต่มีกะเสีย ลูกชายหล่า แม่เป็นหมา หรือเป็นหยัง หรือเห็นลาง แม่เป็นไก่ แม่นบางอย่างมันสิดีดอกปานใด ยังสิมาเทียบได้แม่เจ้าของนะ ว่าแล้วให้ห้ำฮ้องปริเวทนาจิต เห็นข่าวตายังดี ได้ความเพียรบุตตาแก้ว เลี้ยงมันโตเจริญแล้ว เอาเมียมาไม่ทา คุณซ้ำยังเสือขาลมของนาง เมียหล่อแม่เลี้ยงตีข้าดอกบาน สร้างหน้า หน้าด้านโบราณเพิ่นบ่เคยสอน บ่ห้ำฮ้อนนอนหูคัก จึงคอยลงดอกมือลำ ลูกบุญธรรมกะใครบาง ขอเข้ามากะใครแน่ สิหาทางฆ่าแม่ มาฆ่ายังอยู่จังสิ บ่ติฆ่าแต่อยู่เฮือนนะ มานพเอ้ย ฆ่าแม่สาให้มันเมียด อย่าจงกว้างหัวตา ฆ่าแม่สาคำเนื้อ เพียงอย่าสิจงมาเหลือไว้ ไว้ไว้ แม่บ่มีความดีดอกลูกแก้วข้าสา เลี้ยงเปียงข้าวเปียงปลา แม่เอ้ย ลูกผิดไปแล้วล่ะมี เลี้ยงหมูหมา เสียงนี่หลายกอง ลูกสิบ่เฮ็ดอีกดอกแม่ อย่าจงแพ้ สาธุเด้ สาธุเด้อ เทพปุตตาสองแก้ง จงมาซอยเป็นสักขี ข้าขอเพียงชีวิต แก่ลูกชายถวายเนื้อ มันเสียเมียก็เสียข้า สังมันดาหักเมียไม่ เมื่อเสีย ชีวิตกายใจ มอบให้ลูกเข็นฆ่า ขอเศร้าฟ้าจึงคอยดู เหลือใจนี้ซื่อว่าลูกบ่ฮู้แม่นคืนอยู่กลางคือตายนะ เนียงสุดตายสะยังนี้ สิสวงใจดอกไปบาง ตามันฟ้า บ่สร้างไผได้ฟัง อย่าเอาอย่างไผเมียโนทอนี้ได้เอาคอนตัวพระคุณแล้วละน้อง ว่ามีนะน้อยน้อง เอวังก็มีด้วยประการฉะนี้ อันนี้เป็นอันว่า จบลงนิทานธรรมเทศน์เรื่องบุพกรรมของพระโมคคัลลา แม่บ่ได้ตายตอนนั้น แต่ว่าแม่มาตายทีหลัง มาตายทีหลัง ถึงว่าสิมาตายทีหลังก็เป็นเพราะผลกรรมที่เคยตีแม่ มันจะไป เรื่องนี้เกิดขึ้นก่อนศาสนาพุทธ หรือว่าองค์สัมมาสัมพุทธเจ้าสมณโคดม อีปอโคดมของพวกเฮาอุบัติเกิดขึ้นในโลก มันเป็นเศษเสี้ยวกรรมของพระโมคคัลลาที่เคยเสียเมีย บัดนี้ก็มาฮอดศาสนาพุทธ เพิ่นก็ได้มาเกิดเป็นพระโมคคัลลา นอกเหนือจากนั้นวินรกอเวจีมาแล้วก็ได้ไปเกิดอยู่ 500 ชาติ ไปเกิดอยู่ไสก็ตามซัง สิเป็นคนตายโหงตลอด ผู้ใดตีพ่อตีแม่นี่เป็นคนตายโหงนี่ เอ้า ผู้ใดตีพ่อตีแม่มันเป็นจั่งซั้นอีหลี พ่อแม่บ่ได้ใส่กรรมลูกเด้ แต่ว่ากรรมสิทำหน้าที่คือเก่า เพิ่นหอหนีจากโจรตั้งว่าสองครั้งสองครา เพิ่นบ่เข้าใจคือกันว่าโจรซุมนี้เป็นหยังจะมาตีเพิ่น เพิ่นก็เลยย้อนอดีต ใช้ญาณสมาบัติย้อนอดีตเบิ่ง ก็เลยย้อนไปไกล หลายกัปหลายกัลป์ ก็เลยฮู้จักว่ามันเป็นเศษเสี้ยวกรรมของเพิ่นที่เคยตีฆ่าอีแม่ เคยฆ่าแม่ บัดนี้ คันเพิ่นบ่ถืกโจรตี เพิ่นก็เข้านิพพานบ่ได้ เพิ่นก็เลยให้ยอมให้โจรตี ทุบจนร่างแหลกละเอียด จนว่ากระดูกละเอียดพุ้นละ ด้วยที่เป็นความเป็นอรหันต์ของเพิ่น เพิ่นก็เลยใช้ญาณทอบกระดูกไปลาองค์สัมมาสัมพุทธเจ้า ว่ามันเป็นเศษเสี้ยวกรรมของเพิ่น เพิ่นก็เลยเทศน์สู่ฟังเรื่องนี้ ก็เลยมีการจารึกไว้ ลูกหลานก็ได้เอามาเทศน์แหล่ให้อีแม่อีพ่อเพิ่นฟังเนาะ บ่ว่าผู้ใดก็ซ่าง ซ่างเด้ พระอรหันต์ก็หนีจากกรรมบ่ได้ เอาย้ำความมาบัดนี้เฮ็ดจั่งใดต่อไปบัดเนี่ย ฮะ เออ เท่านั้นแล้ว อาจมผ้าหยังขันมาหั่น ดวงวิญญาณนำติแม่ โอ้ ส่งดวงวิญญาณพร้อมก็เอามาหารูปภาพ นี่ เอายับออกมาเลยแม่ เอาบอกเพิ่นจักบาทได้แล้ว อวยกล่องจักบาทกัน จุด เอาธูปมาดอกหนึ่ง เทียนเล่มหนึ่ง ญาติพี่น้องอยู่ไส มานั่งอ้อมพาเข้าให้เบิด ลูกหลานเหลนหลนหล่อนอยู่ไส ไว้ถ้าผูกแขนพระคุณเจ้า ผูกเอาบุญเอาคุณ ของอีพ่อลาว สิกินสิทาน ผูกไปพร้อม กินทานใส่ในย่ามให้พระคุณเจ้าไปพร้อม แล้วแต่ศรัทธาเด้อ 199 ว้า เจ้าได้จังหวะจังสัตว์ เอาแต่ 00 ก็ยังอ่อย 99 ไปยังสิออกบ่ได้ อย่าลืมเด้อ ล่างบนไว้นำแน่ 99 นะ กลับพร้อม มื้ออื่นไปอุดร อุดรแม่ มื้ออื่นไปอุดร มา ลูกเต้าเหล่ากออยู่ไสเข้ามา ช่วงนี้เป็นช่วงหน้าบุญกฐินอีแม่ อันนี้ก็เอิ้นว่ามหากฐิน เป็นหยังจังว่าจังซั่นว่าซั่นติ หนึ่ง ได้เฮ็ดบุญแจกข้าวพร้อม สอง ได้บวชพร้อม สาม ได้เฮ็ดบุญกฐินพร้อม ยิงปืนนัดเดียวได้นกสามตัว ได้กฐินนี่ บุญกฐินนี่เป็นบุญมหาทาน ทานที่ยิ่งใหญ่ เขาเรียกว่ากาลทาน 1 ปีมี 1 ครั้ง หนึ่งวัดรับได้เพียงหนึ่งครั้งเท่านั้นเด้อ อีพ่ออีแม่เด้อ ยับเข้ามา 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 แจกให้เพิ่นแน่ ฝ้ายผูกแขนผู้ละสามเส้น สามเส้น ให้เพิ่นได้กินได้ทาน หาอีพ่อลาว ผู้ล้มเสียหายตายเสียจากไป บัดพ่อเพิ่นว่า มาหาเด้อ สิลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์ ซ้ำผู้ใดผู้ใดผูกบ่ได้ กะพาดใส่แขนพระคุณเจ้า สิกินสิทาน ผู้ละ 10 ผู้ละ 20 ผู้ละ 5 ผู้ละ 100 ผู้ละ 200 ก็แล้วแต่ ใส่ในย่ามให้พระคุณเจ้าไปนำ เอาจุดดอกเดียวที่ธูปดอกหนึ่ง เทียนเล่มหนึ่ง สิพาว่าขอขมาจักหน่อยหนึ่ง สำหรับผู้ใดอยากติดตามอาตมาเด้อ ขึ้นรถ เอากะแม่นตั๊วเนาะ บ่เล่น ผู้ใดอยากติดตามอาตมาทั้งสองรูป สามรูป สี่รูปนี่ พระอาจารย์แก่นเพชรเด้ออีแม่เด้อ ผู้ใดอยากได้นามบงนามบัตรก็มาเอาได้ อันหว่างปีนี้ติ หื้อแม่นปีนี้หรือปีกาย หื้อมาเทศน์บุญพระเวส ปีกายนี่เนาะ จ้า บ้านโคกโทมนี่มาเทศน์ พระอาจารย์แก่นเพชร โสภณเมธี หว่างเดือน 4 กับปีนี้ละ ปีนี้ละมาเทศน์ให้อีพ่ออีแม่เฮาฟัง แล้วแม่นบ่ นั่งลงคันแล้วๆ นั่น Sit down, sit down. พนมมือขึ้นเด้อ พนมมือขึ้น ไหว้พระรับศีล โอ้ บ่แม่น อัน อิหยังก็หื้อ ขอตั้งนะโม ตั้งพนมมือขึ้นแล้วไหว้พระรับศีล ตั้งนะโมสามจบพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มะ ปิตะเร ปะมาเทนะ ว่าปัญญามด่าผัวคือด่าแฮงเด้ ทวารัตตะเย นะกะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่ลูกหลานญาติพี่น้อง เคยล่วงเกิน คุณพ่อทวีสุจริต ด้วยกายวาจาใจ ขอให้เป็นอโหสิกรรม อย่าได้เป็นบาปเป็นเวร แก่ลูกแก่หลาน แก่ญาติพี่น้อง ทุกๆ คนด้วยเทอญ อ้าว บัดนี้ ตั้งจิตอธิษฐานเอา เมื่อมีพบจุ จ้า ไม่อยากพราก จำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลากันที ไม่วันนี้ก็วันหน้า ต้องจากกันแน่ พระคุณของพ่อมากมายยิ่ง ไม่มีสิ่งจะเปรียบปานสรรกล่าวหา บุญกุศล ทำมหากฐินบุญอุปสมบทครั้งนี้ จงนำพา ไม่เห็นหน้าพ่อทวีสุจริตอีกแล้ว ลูกขอเอาเสียงฝากไปพร้อมกองบุญ พ่อบ่ยังแล้วเด้อ เดี๋ยวตัดภาพพอดีเบิ่งแน่บ้าง อย่า เดี๋ยวต้องห้อยตีนห้อยมือ เข้ามา พ่อทวีเอ้ย ได้ยินเสียงของว่าเอาบุญมหากฐินเจ้าเด้อพ่อ สีสา มาเด้อ เยอะ ปานใดก็บ่ยัง บ่ต้องกลัวต้องย้านเจ้าที่เจ้าทางเมืองซาน อย่ากีดอย่ากันเด้อ ให้พ่อทวีสุจริตมาเอาบุญของเพิ่นได้นี่เด้อ หลวงผู้ใหญ่ให้เบิ่งน้อง เบิ่งกันแย่งกันเด้อ เฮาพี่น้องกันบัดนี้ ผู้นั้นตาย ผู้นี้ตาย น้อยเข้า น้อยเข้า คิดฮอดตั้งแต่อยู่นำกันเด้พ่อเอ้ย หลวงปู่หลวงก็คือการให้แบ่งปันนำน้อง ส่วนมาลูกหัวน้อยก็อย่าแอวผู้พี่หลาย เจ้าสิตายแน่นอน เอ้ย พ่อเอ้ย มารับเอากองบุญกองกฐินเด้อพ่อเด้อ เจ้าสิตาย สิเจ็บสิตาย นายเนียงเยียงเดือน อย่ามีเธอ อย่ามีคอย ให้ฮักกันเนาะมันแก่น ใจซ้ำให้เน้นเป็นดำมาดังเดิม ลาพา คิดอ่านบัดยามตาย พ่อบ่ยืนยังน้ำบุญพาลา มานำนี้สัว เงินเอ้ยเงิน สั่งบ่ซื้อความตายได้แน่นอน โอ้ย กะขอนานน้องจวนกะเท่านั้นแล้ว แนวนี้ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรงค่า เป็นสาวไฮ่สาวนากะสิกำเด้อ ตามต้อยกะหา มุมน้องมิ่งมอน สันเดลาคิดฮอดเขาตั้งแต่กี้ โอ้ บี มาเด้อ พ่อใหญ่ทวีเอ้ย เอาบัดนี้ลุกกินลุกทานเด้อ บัดนี้เอาลุกเลย เจ้าคอยอยู่นำกัน โอ้ย เจ้าหนาวเฮือนยังน้อม จังแม่นมีสุขล้นเหลือ เจ้าตายไปทั้งคด เปรียบดังโพธิ์ชัยต้น ลมตีจนล้มโอน โอ้ย ผู้อาศัยเครื่องสน ลูกและเต้าญาติพี่น้องกะหมองเศร้าเข้าน้ำตา ว่ามาเด้อ มาเด้อ ตีกลองเอาเด้อ เอ้ย พ่อใหญ่ทวีเอ้ย อยู่ไสก็ให้มาเด้อพ่อเด้อ ว่ามาเด้อ อันได้ยินเสียงอาตมาเอิ้น เสียงเฮินเพิดวนวน ให้เจ้าคืนมาบ้านสากร หลอนว่าตายจากแล้ว เจ้าไปค้างอยู่วังไหน สาธุเด้อ จังหวัดเทพไทย ผู้ที่ตาใส คันได้ยินเสียงอาตมานี่กล่าวมันมนต์เอิ้น ลาชนไปเอิ้นไปเอิ้น เอาวิญญาณพ่อทวีสุจาริตมาให้เน่ แม่นสิอยู่ฟากฟ้าแลๆ แก่กำฝ่ายใด พ่อทวีสุจาริต โอ้ย เอาที่อยู่เหนืออยู่ใต้ เก็บให้กะหน้าสวนลูกหลานพ่อ เชิญชวนมาลาบส่วนกองบุญกันยกเงินมันนี้ หากลูกมีแนวผิดข้อง มองหัวใจเจ้าดำ เอ้ย เสียสติดำข้างอับให้บางบัดกุด ยัง พ่อ โอ้ย เมื่อเอาบุญไปจ้างโยมที่บ้านท่านผู้ใหญ่ เอาให้เพิ่นพาไปเมืองสวรรค์ผ่านฟ้า ไปมองหน้าเบิ่งดาว ธูปลูกสาวลูกให้จุดใส่พระเมรุใบ อีกจักหน่อยมันกะค่อยจางจางหาย อีกน้ำตาเทียนไหล ใกล้มอดมาลายสูญสิ้น ลาคือจังวิญญาณเจ้า พ่อของเฮานั้นเป็น สิ่งอย่างอย่างทั้งปวง ยังบ่เสร็จเรียบร้อย ตัวเจ้าปัดล้วนตาย ลาก่อนเด้อ บุญกฐิน บุญอุปสมบท บุญแจกข้าวเพิ่นก็ได้ บัดนี้ได้บุญแล้ว สิถือโอกาสลาพี่ลาน้อง ลาพวงเสื้อขึ้นสวรรค์เด้อ พ่อทวีเอ้ย อย่าห่วงลูกห่วงเต้าทุกผู้ทุกคนเด้อ เก่าข้อยเอ้ย ทั้งพี่สิบ่ดูแลกันเอาดอก บ้านเก่าสู่สวรรค์เด้อ สันฟางพระลาอยู่ ว่าอยู่ถึงแล้วละเด้อ ว่าลาเด้ ด้วยพระเดชพระไตรรัตน์เป็นจัดกั้น ช่วยอภิบาลป้องกันเจ้าภาพและญาติผู้ฟังทั้งหลาย แคล้วทุกข์โศกโรคภัยทั้งใจกาย อันตรายนานาอย่าผองพาน ขอศัตรูหมู่มารสันดานหยาบ สงบราบมาลัยทิ้นทุกถิ่นฐาน มีโชคชัยสุขสันต์นิรันดร์กาล บุญดลดาลอิทธิพลกมลตรี ญาติโยมประสงค์สิ่งใดขอให้ได้ดังมโนรส เกียรติปรากฏกำใจไร้ทุกข์เข็ญ บรรลุล่วงออกดำให้หยุดเย็น ได้รู้เห็นพุทธธรรมสำราญเทอญ ดังได้รับประทานวิสัชนามา เอวังก็มีด้วยประการฉะนี้ ถวายทานเด้อ บัดนี้เด้อ เจ้าจับไปก่อนเลยอ้าย จับไปก่อน เพิ่นสิทอดกล่าวคำนะ ตั้งล่างก็ได้ ตั้งบนก็ได้ ตั้งไสก็ได้ เขาแต่ว่าจับไปก่อน ไม่ดังบ่ แต่บ่ดังก็เอาสิก็ได้ ได้ยินเสียงเราปุ๊กปุ๊กอยู่เลยบ่ ใส่ผู้ที่ภาพมา วางก่อน เอาไปเลย เป็นไงเป็นไฟภาพมา พ่อ พ่อ ยกมือภาพมาบ่ มา ไม่ พระอาจารย์น่ะเสียงดีสุดละ ว่าตามเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต บังสุกุลจีวรานิ สะปริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโนภันเต ภิกขุสังโฆ อิมานิ บังสุกุลจีวรานิ จตุปัจจยานิ สะปริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อะทินนัญจะ ยาจะกานัง กาลกตานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ พวกข้าพเจ้าทั้งหลาย ขอน้อมกราบถวายบังสุกุล พร้อมด้วยปัจจัย กับทั้งของบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับบังสุกุล พร้อมด้วยปัจจัย กับทั้งของบริวารทั้งหลายเหล่านี้ ของพวกข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขของข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ทานังเม ปะริสุทธัง สุทธินัง ปัจจยทานัง วัตตะเม ทานัง อาสาวักขยาวหัง โหตุเม อนาคเตกาเล นิพพานัง ปรมังสุขัง สาธุ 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 อนุโมทามิ สาธุ สาธุ เอามายกมาถวายบัดนี้ มันหนัก มันหนัก เตรียมน้ำกรวดน้ำรับพรเด้อ รับพรหยาดน้ำเด้อพี่น้อง ทุกคน ทุกคน คนสวย นั่งลงค่ะ นั่งลงค่ะ อย่าหื้อเสี้ยขึ้นค่ะ นั่งลงค่ะ กรุณาอย่าเอาเสี้ยหื้อขึ้นค่ะ อย่าหื้อเสี้ยขึ้นนะคะ ประตูมาอย่าอายเจ้าของนะคะ ยะถาวาริวะหาปูรา ปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง 9972 เด้อ จบบทกลอนสุนทรไว้แต่เพียง นี้ อาจารย์มันบ่ดีแม่ โอกาสนี้พบกันใหม่นะโยมทั้งหลาย ไม่อยากจากกันต้องลาเพราะเวลา โอกาสหน้างานหน้าค่อยพบกันสุขสันต์เอ้ย ส่วนไปเด้อผู้เมาเหล้า เจ้าตาเอ้ย ผู้ไข้ป่วย สาธุอนุญาต เลือกใส่เด้อผู้ซื้อหวย ผู้ใดอยากถืกนั่น ซื้อเลย มีนาขายนา มีรถขายรถ มีบ้านขายบ้าน 82 ถืกซะเด้อผู้ซื้อหวย รวยซะเด้อผู้ไปทางเสียแล้ว โอ้ย เด้อ 82